มงลาวะเมงลาวะเอาลงมาเองจะตัวใหญ่ไหมเนาะกองนี้คือกูก็ได้ยินได้หรอกขึ้นมาจะกูมิงลาวามิงลาวาดีกูดิมอนมาดิกูดิดอเลยดิจ้ะลาวาทำลายกูกูยีทางกูลูဒီကနေ့ဖြည့်ကြီးဖွဲ့ပါနော်ဖြည့်ဖြည့်ကြီးဖွဲ့အကြောင်းလေးကျွန်တော်ပြောပြချင်တယ်ဗျာတကယ်စုပ်ပဲ့တဲ့အင်ဂျီထောက်ခံတဲ့လူတွေအကြောင်းပြောပြမှာပေါ့နော်တရားချင်းပြိုင်မလားတရားချင်းဆိုင်မလားမိုးရံတို့ပြစ်လိုက်မယ်ရထန်းရဲ့မင်္ဂလာပါမင်္ဂလာပါအကူမားတွေအေးချပြောချင်ကြပါနော်ကျွန်တော်ဒီနေ့ဟိုကောင်းအောင်ပေါ်ပိုင်နေကျွန်တော်ကားလေးထဲမှာဝင်ပြောနေတာဘာကြောင့်ကားထဲမှာဝင်ပြောနေရလဲဆိုတော့ကျွန်တော်ဖြားနေတယ်ဗျကျွန်တော်တို့နေထိုင်ရာအမေရိကန်ပြည်တော်စုနယူးယောက်ပြည်နယ်မှာအေးတဲ့ຢာတွေကိုရောက်လာပြီအေးတော့ຢာတွေပြောင်းတော့ကျွန်တော်ဖြားတော့ဗျာဖြားတော့ကျွန်တော်ဘာလုပ်လဲဆိုတော့ကားထဲမှာဝင်ပြီးတော့ဟိုကားမှန်တွေကိုပိတ်တယ်ဗျာတချို့တစ်ချက်တော့ဖွင့်လာတယ်နော်လေဝင်လေထွက်ကောင်းအောင်လို့ကားမှန်တစ်ချက်ကိုဖွင့်ရင်တော့ကျွန်တော်စောင်းချုံမိနေတော့ဗျာချွေးထုတ်တာဗျာနော်ကျွန်တော်ဒီနေ့ကျွန်တော်မိနေဝင်တော့ဗျာနော်ဖိုးဝင်တယ်ပြောရပါတော့ကျွန်တော်မိနေဝင်တယ်ပြောတော့ရည်ရည်လေးရည်ရည်ပြောတာပါနော်ကျွန်တော်ရဲ့အကူအမတွေအကြံပြောရပါလိမ့်ဒီကနေ့ပွဲစမီလောင်ပွဲပြီးပြာချဒီဖြဲကြီးအဖွဲတကယ်ရုပ်မာတဲ့ကောင်းနေရဲ့အဖွဲကိုကျွန်တော်ပြောပြနေတာ2022ခုနှစ်တုန်းကဒီနိုဝင်ဘာနဲ့ဒီဇင်ဘာထဲမှာရက်ကိုတော့ကျွန်တော်သိချာမသိတော့ဘူးဗျာဟာကျွန်တော်ညီကိုတယောက်တင်ပေးလိမ့်မယ်ဗျာဒီညီကိုတင်ပေးလို့ရတာနော်တင်ပေးမယ်ချွေးထုတ်နေတာပေါ့ဗျာနော်ကျွန်တော်ချွေးတွေတုံဝင်တုံနေတယ်မှာအဲ့ခါကျတော့ဒီကောင်အိမ်ကြီးမရအောင်လို့ကျွန်တော်ပြောရင်ပြောလိုက်မှာကျောင်းကြီးကိုလေးခွလို့ပါနော်နေပူထဲမှာနေနဲ့ကားထဲမှာကားတကားပိတ်နေရတာအဆင်ပြေတယ်ဗျဖြဲကြီးဖွဲရတကယ်စမထုတ်နေဗျာကောင်မလေးတို့ကိုဝိုင်းတိုက်ခိုက်နေတာအဲ့ဒါလေးကိုကျွန်တော်ပြောပြချင်လို့ဟုတ်ကဲ့ကျောင်းကြီးကိုမင်္ဂလာပါမင်္ဂလာပါမင်္ဂလာပါကိုကြီးလေးစားပါလေဗျာအာလေးစားကျောင်းကြီးကိုကဲဗာဒီများစကားလက်ဆောင်လေးတွေပါလာလေဗာဒီများပြောချင်တယ်တချို့ဟိုစစ်တပ်တပ်နယ်မြေကကောင်မလေးတယောက်ကမြေပြင်ကိုထွက်သွားတယ်ဗျအဲ့မြေပြင်ကိုထွက်သွားပြီးတော့ဒီကလေးပါလေးတယောက်ကအခုတော်လိုင်းရေးထဲမှာဒီအကြောင်းလေးတွေထပ်သွားတယ်ဗောဗျာအဲ့ဖြဲကြီးဖွဲကလူတွေကဝင်ပြီးရှင်းပြပေးနေတယ်အဲ့အင်ယူဂျီထဲမှာရှင်းနေတရားရေးဝန်ကြီး2022ခုတည်းကနေဦးတော်လိုင်းရေးဆရာတော်လေးကိုအဲ့သူတို့ရဲ့မင်းဆရာဖြစ်နေတင်မြောင်းနဲ့အာသူတို့အကွဲသွားတာကြအဲ့2022ခုမှာအကွဲကဒီနေ့2023ခုတည်းမှာအေးပြဿနာကြီးတက်လာပြီလူတော်လိုက်ကိုတော်လေးဆိုတဲ့ဖုန်းကြီးကိုလည်းသူတို့တိုက်ခိုက်လာပြီပြဿနာတက်နေပြီသူတို့ရှင်းမပြနိုင်ဘူးရှင်းမပေးနိုင်ဘူးပြီးတော့ဒီဒုနကားကိုလည်းတက်ပြီးဘာပေးထားပါလဲခင်ဗျာကိုကြီးကဘာလဲဘာလဲကောင်းစဉ်ကဘာပေးထားပါလဲခင်ဗျာကိုကြီးခင်ဗျာကောင်းစဉ်ကတော့ပွဲပြီးမီးတင်မုံနဲ့ပွဲအစမီးလောင်ပွဲပြီးပြာကြဖျဲကြီးဖွဲရဲ့ရုပ်မာမှုဆိုကျွန်တော်ပြောထားတာပေါ့နော်ကျွန်တော်ရဲ့အကိုကြီးတွေပေါ့အဲ့ဖျဲကြီးဖွဲကဘယ်လောက်လောက်ကြီးရုပ်မာလဲအခုဦးငါမင်းဆိုရဲ့ light ထဲမှာလဲသူတို့ကမိသွားလောင်နေပြပွဲစားတာနဲ့မိလောင်တော့တာပဲအခုဦးငါမင်းဆိုလဲဖင်ကြမင်းညံ့နေပြီဗျအဲ့ဒါလေးတွေကိုကျွန်တော်ပြောပြချင်တာကျွန်တော်ညီကိုလေးကျွန်တော်ပြောဦးတယ်လေအဲ့ဖျဲကြီးဖွဲ့ထဲမှာကျွန်တော်တို့စကားလေးနည်းနည်းလေးပြောလိုက်တာနဲ့ဒီလူတွေပြက်နာတက်နေပြီဟာကျွန်တော်ဘောပင်ချောင်းချာလို့ပြက်နာတက်နေပြီအဲ့ဒါကျွန်တော်ပြောပြတာအခုပွဲစားမိလောင်ပွဲပြီးပြာတက်အဲ့ဖွဲ့အဲ့ဒါလေးပြောတယ်ကျွန်တော်ညီကိုပြောလို့ရတယ်နားထောင်နေတယ်ကျွန်တော်အပြစိုက်တာပြောလို့ရတယ်စိုက်တာပြောလို့ရတယ်ဘာပဲပြောလို့ရတယ်ဘာပဲလို့ရလေသမားပြန်ဆုံးတော့မတုံ့တော့ပါလေသူလေးခိုင်းနေခိုင်းကြည့်လေသမားတွေကစက်ကလူပူရင်ကူရင်ကူခိုင်းကူရင်ကူခိုင်းစေလားလို့လားဟုတ်ပြီကျွန်တော်ကပြောဒီကြာလေးတွေပေါ့ဗျာဒီနေ့ကျွန်တော်တို့ရဲ့ live ထဲမှာဝင်ကျင်းတဲ့ဆဲတာတွေထူတာတွေကိုနည်းနည်းလေးနဲ့ပေါ့နော်ဆဲတာတခြားဘက်ကလည်းလာကြည့်လို့ရှိရင်ရအောင်လို့အခုနဖေးဖွဲ့တယ်မှာတော့အချင်းချင်းတွေပြန်ဆဲနေကြတယ်ဗျအဲ့လားလေးတွေကိုတို့လူတွေကြောင်းခုနကကိုကြီးအခုပြောလိုက်သလိုပေါ့နော်
นี่ลิใจตัวลูกเบลูยาเลยลูกเบลูเลยลูกนี่ลิเบลไหมเนาะกูกูเนี่ยสุรุปกูกูจันโอ้ก้าอเมริกาแมนชั่นคนนี้ละตัวจันโอ้เนี่ยมาสุยนุ่ยที่หูกูอีกไหมโอเคตัวกูจันโอ้ก็พอได้แมนชั่นเลยขอทาร์เลยจันโอ้ไล่เล่นด้วยเนี่ยตัวเต็มลาที่หูตัวเย่ไล่เทมาเลยจันโอ้ตัวกูสิงขอทาร์เลยจันโอ้เย่วิดีโอคลิปกูตัวโอ้ก่อนเนี่ยมาจันโอ้ปูทาร์เลยกูอีอ๋อโอ้ตัวจันโอ้กูโอ้โอ้ลูกเบียวโอ้ตัวก้าตัวนี้เนี่ยปกูลามดีวูตัวเบียวไล่เด็กปงจังก้าบาลเลสโร่กระโน่กูยตัวเบียวเด็กปงจังนี่ลีเบียวละเนาะคุยตัวสาวก้าเต็มไปเลยจ้าท้องตีนูดีสาวบ้าทุลัวทำอยู่ในเบียวเด็ดอะไรที่กูทำอยู่เบียวตัวเลยจังไอ้กิ๊กสาวจังไอ้ยังยังน่ารักเว้ยฉันว่าเส้นอะไรเนี่ยเส้นอะไรสิล่ะตู้เส้นอะไรแล้วมันจีแล้วเราฉันว่ามันตีอุ้งเนี่ยโอ้โหไม่รู้ยังไงดีลูมิโอเร่ไหนไงเอ็มยูเชสสิล่ะกูยี่อะไรฉันว่าไอ้ดอกว่ามันมาเลยฉันว่าเว้นแค่มาเลยกูกูเลยขมยามขมยาชี้นี่แล้วเราไม่ตีอุ้งที่กูรู้สูตรฉันว่าไอ้ดอกแม่เนี่ยฉันว่าถ้าไหนไงตัวเจ้าของฉันว่าไหนไงบุหุตุตาอัญญาจีสิเดแต่แม่ที่กูตรวจสอบเต็มไปเลยฉันว่าไหนไงกิจการอิตาดามหาวุสูดากูขมยัติสิเจเนฉันว่าเบียร์ละแต่กูตรวจสอบชีมาฉันว่าพอเต็มเบียร์ละน้องขมยาวขมยาจีจีจีลีไม่มาจีจีไม่จีขมยาลูกอากงมงนี่เนี่ยมีอะไรต้องนี่เนี่ยกองนี่อู้บี้ฉันว่าลูกอากงมงนี่เนี่ยมันต้องนี่บี้ไอ้ดอกเราเบียร์เราใหญ่เลยดูดีก็จนเราก็ลำบีมาสักการณ์เนี่ยลูเล็บเพี้ยนไปเลยไหมลำบีไม่มีที่เบี้ยวเลยลูเล็บเพี้ยนไปเลยไหมจนเราก็เว็บวิดีโอยักกว่าเย่เจียวเย่พยาป่วยเลยมาแต่ตายไหนป่วยเลยมาจนเราอุ้ยก็ตัวการก้าเลยไหมฮัตตาลีการก้าเลยไหมไอ้ลูกการเนี่ยข้าใจจนเราเนี่ยติวสองว่าจนเราเนี่ยโอปราลีมาบ้างเซตูรีบาลีบ่เนาะลูเล็บเพี้ยนกูตัวท้องเด็กก็ในวิดีโอจนเราก็ไอโดรียาเพี้ยนเนี่ยฮะที่เซตูลาลูเพี้ยนที่ป่วยเลยสูรเพี้ยนที่ติดสองนายป่วยสูรเพี้ยนตัวสองก็ง่ายไอโดไปที่นี่มาไอโดรีแต่ชาเนี่ยมาจันโอมีจีบเอาได้หรือเปล่าแต่ชาเนี่ยมาจันโอสายการเนี่ยหรือเปล่าแต่ชาเนี่ยมาจันโอโอเมฆเอาได้หรือโอเมฆได้หรือเปล่าพี่เลยมาเนี่ยอะไรกันมากูจะทุ่งได้ก็ไอเนี่ยมาโอกราจีจ้าจีว่าโอกราจีพี่เนี่ยพี่อาลูจีเลยพี่พี่เลยเลยไหมที่เต็มเราก็เลยพี่พี่เลยไหมแต่ชาเนี่ยก็พี่เลยไหมไอเนี่ยมากูจะทุ่งได้ยังเสียจันโอบลูพี่เสียไหมไอเดียสุดจันโอเย่เลือกสองจะได้คู่กับมาบ้าไอเดียคู่พี่พี่มาบ้าแต่คู่ไหนไงยี่สิบกาลีเปล่าเลยกันมาจันโอรู้ว่าไหนไงยี่ดูดิตีมาจีมาสรุปพี่ดีเลยเจ้าใหญ่ดีกูอ่ะเชิดทุ่มได้เลยอะไรตัวน้ำเลยล่ะเราเนาะเปียวเปียวเลยกิซามากูยี่อะตุ้มยาวเตวุตับผู้มิโนตัวเตยจาโรตัวตับจาโรกูยี่รู้มาเปียวเขยบูจันโอเล่มาเปียวเขยบูมิโนเตยมาสูรุมิโนบองเนอัตเตติเปียซีมาซงชูมาสูรุจันโอรู้อะเปียวเขยจาเลยกูยี่รู้เราจันโอเปียวเขยบูเลยกูยี่อะปีเดียกูเรามาแต่กูตรู้สู้จันโอปอดเองวิบันบูบาเลยยันว่ากูยี่อะปีเดียเดียโอ้บลูบิโอมเลยโอ้เปียนเซียแล้วที่มิชิโร่จันโอรู้สึกกูยี่อะไปเลยจันโอกูยี่อุบยองเองกูเลยจันโอนี่ลีรู้เนี่ยเอาเรื่องไล่เทมาพอเนาะกูยี่อะตัวรู้ไปเส้นนี้ไปเกเรกูยี่ตัวรู้ไปเส้นนี้ไปตัวรู้มาเปลี่ยนมันลงมาเราเนี่ยไอ้เนาะจันโอกูยี่เปลี่ยนเกเรสก้าวจันโอมันมีงาไปเลยไปเส้นนั้นเนลีบากว่าเลยตัวรู้เปลี่ยนไปยังมาอัตเตอร์เจตีโต้เรามาเยาว์นี่เดียปีเดียดีตัวรู้มาเปลี่ยนเราไม่ชวนเราอ่ะเราตัวเปลี่ยนเนี่ยแล้วสิไม่ใช่อุสุลเอามากูยี่อะทบันไปเกล่ะอ่ะเราจะน้องว่าไอ้น้องว่าเปลี่ยนแกบุเรกูยี่ไอ้คนนี้อ่ะกูยี่ไปเส้นลิงน้อยมันลงมาเลยสุลกูยี่อะจะน้องเปลี่ยนเปลี่ยนแกเลยงาไปเลยเดี๋ยวไปเส้นเนเนลีบ้าตัวเปลี่ยนมาเดี๋ยวเลยจะน้องไม่มีอะไรสักอะไรอ่ะเราจะน้องเส้นอะไรตัวเราบาปิลูดีใช่ไหมโอ้กูยี่เลยตุ้มยาวตัวบิดตับผู้ไปดูงามามันเปลี่ยนไปบ้างตุ้มยาเรตีจีจามาพี่ซีจามาสูเรกิซาดีกูไปจันโอรู้ว่าเปลี่ยนไปจ้าละจันโอถ้าใครวันนี้จะอะไรไม่รู้ว่าวันนี้กูสบายทุกเรื่องเปลี่ยนตัวเลยที่มหาทำยังตัวยามาพี่ตัวเลยกิซาจีมิวสูรุชินบ่เนาะจันโอตัดตัดออกมาที่กองเหนียวตัดมาจันโอบ้านเนี่ยยิ่งยิ่งจะน้องตามมาที่กองเรียวแต่เมื่อกูสบายดูว่าพี่โอเคเลย
อกูยี่ดูกูชอบอะไรรู้ชอบมาเลยสกาเลยจังหวะเราไม่ได้น่าท้องเลยตัวรู้คุยรู้เจียมไม่คุยรู้เปลี่ยนตัวรู้ไม่คุยเพี้ยมันวะนี่ก็งงเลยอาจารย์จะมาลูกเขยละสาวเราจะมามองเจี๊ยบเลยเช่นไรก็งงเลยแต่แกพูดว่าจะมามองเจี๊ยบเลยเช่นไรอะคือว่าจันทร์เราไม่เข้าใจเสียมาแล้วคือจันทร์เปลี่ยนแก่ไปบิดตัวชูดีกว่ามันนี่ตรงว่าจันทร์ก็ได้แก่ป้าฟูไม่ได้คือเราพูดได้บ่เนาะที่สายมาได้แก่ชูได้ลีกได้ที่เพื่อที่คือจันทร์เสียงเว้ยลูกเสียงก็เพื่อที่เราคงเสียไม่ใช่ไหมเนี่ยที่ว่าเพียบๆเลยเนี่ยจ้าลีดีสิเลยจ้าลีเนี่ยเราแท้เสียงลงลูกยืนเลยเนี่ยเนี่ยพยานนั่นเนี่ยเพื่อที่สิเลยเพื่อที่เราคงเวลาอยู่เพื่อที่เราเนี่ยจันทร์ก็ทุกข์ไปบิดเนาะทุกข์ไปบิดเนาะเพื่อที่ยังได้เด็กขาดใจก็ได้ตัวเนี่ยจันทร์รู้บ้างเนาะเพื่อที่ก็เคยได้ขามาสาเรขามาทารีเนี่ยจะเสียจีเคยวิชาเรามาสายรูดเลยเส้นปีเดียสายทารีรูดเลยแต่ไม่ใช่เดียวตุ้มยังก็ตุ้มสายทารีเพื่อที่เราเล่าดีจีเราสายเท่ามาทุกเคยไปเดียกูเลยสามยาวเจ็ดเลยสี่ยามาไม่ใช่หูไม่กงตัวมาบ่ไอ้กูยังสี่นี่ด่ากันยามานั่งเงินตาเช่นยังกูก็เช่นปีเนี่ยมาไอ้ยูจีกูมาทับขันเราบุแล้วมาขันเราก็เช่นลูกเรียกไอ้เรียมาเลยไปก็ยูเนี่ยไอ้ยูจีมาชีเดียววันจีสุดเลยกองเลยโอ้จ้ากันมาตายแต่ยังไม่เลยไม่ใช่แม่เนี่ยกูยี่จันโอ้สก้าพี่เปล่าเราไม่จันโอ้กูยี่เราดิลูติดต่อเลยไปเลยมาตัวมือบ่หนอจันติดต่อตัวเนี่ยทำไมจันโอ้ติดต่อผู้เรามาตัวหนูจันโอ้ไอติดต่อเลยมากูยี่นั่นแม่เนี่ยกูยี่เปล่าเลยดัตนาเรียวจันโอ้สุนีไลฟ์ผู้เลยบาบิลลุงสุโรกูยี่โอ้เปล่าพี่เกเรสก้ากับบาเลสุโรจันโอ้กูยี่เดดัตนาเรียวยังใจดีสุโรที่ใจนั้นแล้วนั่งไงพูดสีดีกูเจงยิ่งสามเว้ยสิบีบีที่กูนี่เจงยิ่งสามเว้ยจ้าเลยสุเลยกี่สาวกูฉันว่าติดต่อมาฉันว่าโอ้บลูกันดิโซเชียลมีเดียเน็ตเวิร์กมาฉันว่าโอ้บลูกันเลยเจียมยังฉันว่าอากงลุงไล่ลูกบีบีละกูยี่ตุ้มยานี่มันมีพี่บาลีไม่บอกเนาะอ่ะรอกูยี่พี่อันพี่รู้เนี่ยส่วนนู้นพี่บอกไอ้ที่กูนี่ดีใจนะแล้วนะกันสุเลยกูนี่ก็เจงยิ่งสามวันเสด็จเจงยิ่งสามวันจ้าเลยสุดเลยกี่สาวกูฉันนั่นเลยน่าเลยตลอดฉันนั่นติดต่อมาแต่พี่โอเคเลยกูยี่กูยี่เนี่ยไม่พักต้องเงียบก่อนนะฉันว่าเอาเลยฉันว่าสามวันเสด็จสุดละก็เจงยิ่งยันเท่าเนี่ยนั่นเส้นเนี่ยตะคุเนี่ยมาสาละเลยสาละเราฉันว่าก็สาละสวัสดีคู่เราสองห้าวไปแล้วเนาะสองวันนี้ฉันว่าสาสายก็ปีเวลาที่ขายชูหายตัวเด็กขาดใจสองวันนี้สาตัวเรามาโอ้พี่ก็เปลี่ยนชั่วลูกยาเราအခုပြန်တွေ့တဲ့အခါကျပါရေးဖြစ်သွားလဲဆိုတော့2022ခုနှစ်ဖေဖော်ဝါရီလတည့်နေ့မှာအာနာထိပ်ပြီးတော့ကျွန်တော်တို့၄ရက်နေ့မှာကျွန်တော်စကားပြောတယ်တိုင်းသားခေါင်းဆောင်တွေတိုင်းသားလက်နက်ကန်တွေဒီကနေ့အခွင့်အရေးကြီးကြီးရလာပြီတက်မတော်ကအာနာထိန်းသွားတယ်လို့ပြောတယ်ထိန်းတယ်လို့ပြောတဲ့အတွက်ကြောင့်သူတို့ကယူထားတာမဟုတ်ဘူးတချို့လူတွေတက်မင်းအောင်နဲ့ကျွန်တော်မြင်တယ်ကျွန်တော်မျက်မှန်ကိုတက်တယ်ဆိုတာညာဒီကြောင့်ญาติเจ้าကျွန်တော်မျက်လုံးကတခါကြောက်ချင်းမကောင်းတာအခုကญาติဦးတို့ကောင်းတယ်ကျွန်တော်စာရီအားလုံးမြင်တယ်တော့အဲ့ဒါကောင်နဲ့ခေါ်တော်သားလေးဒီနေ့ကကျွန်တော်ခေါ်တော်သားလေးကျွန်တော်ဒီမှာတဏှာလာလို့တယ်လို့သူကခေါ်တော်သားလေးဟိုတကောင်မှကျွန်တော်ကိုအဲကိုသူတို့ဆိုခမားနေသွားတယ်စားသွားတဲ့ဆိုင်တိလားအဲ့နားမှာကျွန်တော်နေတယ်ဆိုတော့အဲ့ဆိုင်ကဘာဆိုင်လို့အင်ဒီယနာပိုလီမှာငါစားသွားတဲ့ဆိုင်နာမည်မမှတ်မိဘူးကွာဗမာဆိုင်လို့ငါရေးပြီးတော့ Google နဲ့ရှာပြီးတော့စားတာဖြစ်တယ်အဲ့ဆိုင်နာမည်တိလားဆိုတော့သူနေတဲ့နဲ့နေဆိုင်နာမည်တော့သူမသိဘူးအင်ဒီယနာပိုလီစ်မှာရှိတဲ့ဟိုမြို့ကိုအဲ့ဒီမြို့ထဲမှာရှိတဲ့ဗမာဆိုင်ကိုသူတိဖို့ဝေးသွားပြီနော်ခမားသွားစားတဲ့ဆိုင်တိလာဆိုတော့ကျွန်တော်ဗမာဆိုင်မှာထမင်းစားခဲ့တာသူကလိုက်ထဲမှာမြင်ထားတာကိုဒီခေါ်တော်သားလေးခေါ်တော်သားလေးအဲ့ထားလိုက်တော့သူကဒါသွေးလာခွဲနေတာကျွန်တော်လာလိန်လုံးမရဘူးမေခိုးတစ်ခုထဲမှာနေဒီကောင်လေးလုံးဝဟိုကပြောင်းရံဖြစ်သွားလိမ့်မယ်မျက်မှန်မတက်လည်းမြင်တယ်မျက်မှန်တက်လည်းမြင်တယ်ကျွန်တော်ယာစီကြောင့်မျက်မှန်ကလိုအပ်လို့တက်ထားတာစာဖတ်များလို့ချင်းကျွန်တော်မျက်လုံးကလည်းဝါးသွားတာကျွန်တော်အခုကျွန်တော်အားလုံးမျက်မှန်ကျွန်တော်ကျတော့ညီလေးကျတော့ခုနကပါတိုင်းသားတွေကိုကျွန်တော်ပြောဘူးတယ်ဒီတိုင်းသားနယ်မြေတွေမှာအခုဆန္ဒပြတဲ့လူတွေထွက်ပြေးလာအောင်မယ်နိုင်ငံသားတွေမြောက်ပြေးနေပြီထွက်ပြေးလာပြီထွက်ပြေးလာတဲ့အခါမှာလက်မခံနဲ့လက်ခံတဲ့အခါကျနဲ့အဲ့ဒီလူတွေကိုအကြမ်းဖက်မှုတွေကိုလည်းထပ်ပြီးတော့တင်မပေးနဲ့ဒီလူတွေကကိုယ့်ရဲ့ပြည်နယ်ထဲမှာကိုယ့်ရဲ့လုပ်ဖော်ကံဘက်ကိုတစ္ဆာဖောက်ပြီးပြေးလာတဲ့လူတွေတစ္ဆာဖောက်ပြီးပြေးလာတဲ့လူတွေကိုပြီးတော့မှမြန်မာလူမျိုးတွေဖြစ်တဲ့ဗမာတွေဖြစ်တဲ့ဗမာတွေကငါကိုယ်တွေကတစ္ဆာဖောက်တွေဖြစ်တဲ့ငါတို့ပြည်နယ်မှာလာဖျက်ဆီးတယ်ဆိုတဲ့စကားတွေကိုမပြောကြနဲ့ဆိုတော့ကျွန်တော်မေးခွန်းတွေကိုတခါလဲချထားပေးပြီးသား2022ခုနှစ်အဲဖေဖော်ဝါရီလ4ရက်နေ့ပါတည်းကကျွန်တော်ပြောထားပြီဒီပြေးလာတဲ့လူတွေကကို့အမေကိုပြန်တစ္ဆာဖောက်တဲ့လူတွေကို့မိဘကိုပြန်တစ္ဆာဖောက်လို့ကိုရဲ့လုပ်ဖို့ကံပတ်ခြင်းတစ္ဆာဖောက်တဲ့လူတွေဖြစ်တယ်ဖေဖော်ဝါရီလတစ်လလုံးထဲမှာဒီမိရထားဒီကုန်းလန်းတယ်ယူပို့ဆောင်ရေးကလူတွေ
ยถาลังอ่ะซีดีอันนี้ก็ไอ้ยถาลังนี่กูตายอะไรชาท่านองค์นี่ชามาจีโร่นี่ชาอยู่ด้วยมิชูเรียลูดีคนไหนเนี่ยตายเดี๋ยวเอาซีมีดีเนี่ยพิจารณาเลยทีลูลูเดินซ้ายอ่ะมันเลยเป็นตัวจริงกูจะทำตัวนี้ได้ป่ะมาดีเต็มบ่อเลยมาดีเอากูเส้นมาตัวจริงด้วยเต็มบ่อจีมาตัวยาบุรีเชียนี่ตัวไอ้เมรุตัวเลวเดียลูดีทีลูลูเดินซ้ายทีลูลูดีก็ติดสบายเลยพี่เดียตายนาดีคุณกูสามวันพี่เดียบีตายนาลันนักเก่งก้าวหน้าดีก็ตายนาก้าวหน้ามาหูตายนาก้าวหน้าพิจารณาส่วนที่กันนี่อาณาโกที่นั่นได้กันมางาลูปีเนี่ยมางาลูตายจีดีมางาลูปีเนี่ยดีมางาลูสีบาลีเนี่ยจะพามุริโกมาพิยาบ่าวมาพิเศษบุฟเฟ่พิเรโกทบยามาไอ้เราทบยาได้ข้าใจเองขมารูกาสามวันไปออกมาเลยไหมตายมีกูกูโอชูรุยาเลยมางาปีเนี่ยงาอะคือโลโลยาบตัวจีดีปีปีเนี่ยมาเลยกูแค่มีกูแค่มีกูแค่เจ้าเลยไหมโอ้เจ้าหน้าพี่ว่าตัวตายน่ะแล้วนะครับพวกสิ่งนี้ไม่รู้ตายน่ะมีหน่วยสูบเลยนั่งเงินเอาชั่วยามเอลูกพี่ว่าเลยกูยี่พี่ว่าเลยดีกองนี้ก็ทำอยู่ไม่เป็นเกลือเสือเสือเพี้ยเพี้ยโอ้รู้มั้ยเลยเอาชั่วยามในนี้มันตัวเทน่ะลูกมีจีวาระสูดเลยพม่าลูกมีจีวาระสูดอากูเทนี่จ้าเลยกูสอบถึงเนี่ยเจ้าหน้าพี่ว่าเลยข้ามาโอ้รู้มั้ยเลยกูกูสอบถึงเลยอเมริกามากูยี่เลยอเมริกามาสุดโอ้ตุลูพี่ว่าจ้าเลยอเมริกันมันนี่นะมีมาลุมิโอมีมาลุมิโอโอ้บุรุษพี่ผมเลยตุลูว่าเชนลุมิโอกับเชนลุมิโอกับเย็นลุมิโองารู้ว่ามาสูบิโอตุลูเนี่ยยาเลยเด้งารู้โอ้เด้ดีละสุดเลยก็มาพี่ต้นน่ะจะส่งตะคุตเตล่าลูเชนโองารู้ว่ากับเชนลุมิโอสุดเลยกางเสียงมาตับเนี่ยมีมาในงานลุมิโอสูบิตัดไล่เลยตุลูคนนั้นเออตุลูกับเชนนามากูพี่เดียกเขาว่าจะโดนนายงานกูยามานายงานเย่นามากูยูพี่ด่ายามาลิมูเรียนามากูพี่ด่ามาเลเซียนายงานมาแล้วจะน้องมุกินีอุปถัมภ์กันมาไปต่อหามามานายงานด่าลิบเรียนามาตัวพี่ด่ามาเชฟพี่ดูมูฮัมหมัดดูบาลูพี่นี่อะไรกันนะคนยี่เล่ลูจิงกูยามาสิเด็กกันตัดลูบาพี่ด่าเลยพี่ตัวจังนายงานด่าเบลเลคจามามานายงานด่าพี่ตัวดิลูปนามีมาเลเซียนายงานเล่ดิลูบาอเมริกานายงานเล่ดูบาท่านนายงานมาเล่ดูบามีอะไรพี่พี่จ้ากูท่านน้าก้าวหน้าเนี่ยก็สามวันจานีบีสามวันไปกูสิเนียร์กันเต็มโลอพวยจสามวันเสร็จเลยกูเล่าเธอมาคือสุยากาในงานนั้นสิมาอุจุยกองจีสุยาฮะแล้วนักการเนี่ยพูดจีกาสุยาที่เนี่ยไอ้ยาตาสุยามาหูไอ้ตาสุยามาหูเดี๋ยวเป็นโรกาสุยาที่นี่เดี๋ยวเชื่อมามาจะพัฒนาเรื่องกูเป็นอยู่ในอาเปียนแล้วกันทีนี้เนี่ยอาเปียนแล้วกันกูก็ไม่พิชิตไหนบุปผาเรื่องกูมาด้วยไหนบุส่วนทีเดียวโรกาสามวันจ้าบีแต่มาสามวันมาจ้าบีนั่นไม่สู้สู้เนี่ยจ้าไอ้คู่ปลุกเรื่องลูกไปไหนได้สวบยาหรอมาอ่ะคือตัวเจ้าคนนั้นไม่ตัวเจ้าคนนั้นอยู่เนี่ยสิเอาช่วยอุลิกุปยาเทนาเรียมาเสลบยาเทนาเรียมอยู่ในมาชีดีโอ้แต่มันก็ข้องส่องเลยยาชีดีก็ปีดูดีเนี่ยบลูปูว่าไม่ลุกส่องในเรื่องสระกูสามเป้เป้กูกังกังมันเลยตัวมันเล่นอะไรชีดีอ่านอะไรชีดีเล่นอะไรชีบีอ่านอะไรชีก็เอาเจ้าคนเลยยาเนี่ยไปดูกังมันตัวไม่พิชิตในมุสุนทีแต่มันก็ตาข้องส่องเลยฮะสามเป้เป้จ้าเรื่อยไปเลยอ่ะด่าด่าเราโอ้ลิมยี่จีเล็กแค่มาเลยเว้ยทารีก็จะน่ารู้พี่อพยาดมาพี่อพยาแม่เชิงกูยาวลาบีจะน่ารู้คนว่าบีบีสุดเลยสิที่ว่าหรอมาเนาะคนว่าบีบีสุดเลยพี่มาชีเด็ดที่นาฬิกาปีนี้บีที่นอนเลยกูยี่ตั้งไหนจะเล่าตัวกูนู้ดีลูจิลูจะน่าไล่พี่อพยาเลยสุดแรกมาโอ้จะน่าหน้าด้วยกิจการตะคุลก็เงินเตะไล่มาเนาะกูยี่เขาก็เต้นเต้นยาเลยเช่นเช่นบลูพี่ผมเลยกูยี่รู้จันโอรู้ว่าเราพี่คนนี้เด้อเช่นเช่นเดียวเนี่ยเดียวเนี่ยโอ้บลูพี่ผมเลยโอ้มาปุ๊กกันจานเนี่ยมาไต่กันจานเนี่ยพี่คนนี้ละกูคุยเนี่ยดีใจนี่ก็บีนายเดือบบ้าพงศ์ตัวเองเนี่ยดีโอ้เสียนายสุดเด็กของเนี่ยไอ้เสียนายก็ดีนี่มาลีโอเคมาลีเมื่อตาทำเองใช่ไหมทำเองสาธุอะไรก่อนเนาะเมื่อตาทำเองใช่ไหมทำเองสาธุอะไรสูบีโดตุลเดียดเชลเดียร์เลยแล้วก็บ้าพงเลยนี่กูพิจารณาสิโอ้บลูพิจารณาเลยจ้าท่านเองงานเลยไม่รู้ยังต้องลาบิเทคใจยังสั่งยังรู้ละจันโอ้ล้อเลยจันโอ้โอ้ยังงูมาอย่างนี้รู้จันโอ้แม่เลี้ยมาหมดเลยรู้งาแม่เลี้ยมาอยู่เด็กกับไม่รู้ยังสั่งยังรู้ละงานเลยงานเลยยังใช่พี่มามีงาป่าเรื่องเนี่ยตัวพิโอลูพิโอลูเช่นถ้าเตียวเนี่ยเตียวเนี่ยโอ้บลูพี่มันเอเกนส์พี่ตัวพี่อะกูเชื่อมาไอเอเกนส์เล่าหนี้จ้าเรื่องเตียวเนี่ยเตียวเนี่ยบ้าอีเลยจังหวะเส้นอะไรจีเ
อะไรอยู่เลยกูยืนเรื่องเนี่ยกูยืนเนี่ยทิ้งไปบุลูเลยเดียวเนี่ยเดียวเนี่ยเช่นนี้พี่ตัวเลยไหมเช่นนี้พี่ตัวเลยไหมอะไรตัวรู้ไหมตัวรู้อ่ะเป็นงูกันเท่าเด็กขาจะเราเช่นอ่ะเป็นมันนี่เด็กเกาหลีก็อ่ะกันอยู่เราดูขาจริงอ่ะเบคันเนี่ยบ้างเลยจุ๊จ้าละเราอ่ะกันอยู่เราดูขาจริงอ่ะที่เป็นงูตัวที่มีวินิจฉาเราอ่ะที่ลูลูดีก็เราเดียวมูดักคู่เปล่าเนี่ยขาจะไอ้มูบมาที่มีนี่เด็กดูดีก็เจ้ากันอ๋อเนี่ยใช่จ้าละกบัตทำไมมาเรื่อยไปเสพยาตะคู่เปล่าเลยเราไม่รู้เช่นด้วยข้ออยู่ท่าตะคู่เปล่าเลยเราไม่รู้เองนักกูเสียงส่วนเสียงอยู่ซากะคิดได้เปล่าเลยเด็กดูดีกูยันละละยันชาละไปยันชาเนี่ยชาละมูดักชูตัวเช่นแต่เราคันเลยอะแต่เป็นปัญญาชนิดแต่คันเลยอะด้วยข้อที่ปัญญาชนิดแต่คันเลยอะอะตัวรู้ยังคิดได้ตะคู่เปล่าเลยเปล่าเลยมาที่คิดห้องอ่ะสิ่งที่ห้องนี่เนี่ยทีมีวินิจเด็กดูดีก็ตัวรู้ดาวก็เปล่าเลยไม่รู้ไม่คันไหนกูเปล่าเลยเราตัวไม่จ่ายกูตัวรู้ยังแต่การเนี่ยตุลเปลี่ยนซาลองมาเช่นเดียแต่การเนี่ยเปลี่ยนซาลองมาเช่นเดียดูดีกว่าดูไปเจ้ากันไต่ขึ้นดาวไอ้ไต่ขึ้นได้ขาจะเราเช่นแต่ชูชูตัวดูดีอ่ะตีไปเลยอ่ะแล้วดูกองเนี่ยตีไปอ่ะเราเลยชี้ดีมันตีไปอ่ะตีจนุตีไปอ่ะเราไม่เปลี่ยนเจ้ากันโอ้ยเนี่ยสายเนี่ยเพี้ยตัวจะได้กี่สายบ่นี่เลยอ่ะเปลี่ยนเลยสุดละกูยิ่งจะรู้สอบเปลี่ยนเลยกูยิ่งสอบมาถูกรู้เปลี่ยนเลยเพียงแล้วจนุมองตรงมองรู้เปลี่ยนเลยอะโลตัวรูปย้อนนี่เด็กกิจการเลยกูยืมรูปย้อนนี่เด็กกิจการเลยอ่ะตุ้มยาวตัวพี่รูปตีแล้วมาปูตุ้มยาวเลยตีมาสู้รูจันนู้นยืนรูปเลยดีใจไม่พี่ว่าเลยไอ้หนูอัตตาดีตีมาสู้รูปดูด้วยไม่หนูตีไปจามาเลยจันนู้นอะไรเสียหายนี่ละไม่หนูดูด้วยตีไปจามาเลยอ่ะดูด้วยตีไปจามาเลยบ้าเก่าสิเอามาไม่หนูยังอัตตาดีกูไปจามาเลยยืนเสียหายละอีพีมีอะไรตุ้มยาต้องชักกันดิตุ้มยาเป็นสัตว์เลี้ยงลูกบัวได้คู่ไล่ลูกได้ลูกดิตุ้มยาเอ๊ะสาวเจ้ามาบัวเลี้ยงได้ลูกดิอะไรก็จะบอกจีน่ะไม่ได้หรอกว่าโอ้ยมันเองมาอุบลีบายเปลี่ยนเต้นเลยรูเพื่อที่บ้านเลี้ยงเต้นเลยเปลี่ยนเลยกิจกรรมว่าอุ้งสามีสิบเปลี่ยวอะไรมันไม่ได้หรอกว่าเราลงไปเรียนยังกับบ้านเนาะเปลี่ยนจังหวะตุ้มเปลี่ยวอะไรอะไรฮาร์เรกูตั้มเราการีบีดอพันอะไรนั่งเราสมัยอุ้งชูก่อนเสียพันอะไรลูกดิบ้านเนาะสิ่งเดียวลูกชีเดอะไรกูตีไม่หนอปีเอาลูกมาอุบลีกูเปลี่ยนเต้นเลยอุ้งสามีสิบเปลี่ยวเลยยืนในมาชินเดียร์ดูดีกูตีไม่กูปีบุตรกูอุบลีเปลี่ยนเต้นเนี่ยตัวริมห้องแต่แต่ลงเท่าไรก็เนี่ยมาท่านี่ลูกตัวว่าไม่ลูกตัวเปลี่ยวไปเลยนะตัวมีนาเลยครับเนาะตัวมีนาเปลี่ยวเนี่ยเอาปีอะไรดีกูรอตัวลาตาเลยตาขาวตัวมีนาจะคุ้มเปลี่ยวไหมตัวลากุยเอาแก่เอาแก่เดี๋ยวฉันน้องมีนาฉันน้องด้วยจงสูเรกิสาวฉันน้องเปลี่ยวฉันน้องกางเนี่ยมาสีเดียกางกางเนี่ยทำไมตูก้าจะน้องฟงขอไว้เดี๋ยวอภิญฟงอันนี้บ่น้องสอรี่อภิญฟงน้องมันดีเมสเซนเจอร์นี่ขอไว้เดี๋ยวขอไว้เดี๋ยวกันมายี่เจ้าสูเรก็เอาลาเซนี่เดี๋ยวบางทีเนี่ยอาซาชิไอ้ยันเนี่ยซาบิวระบ่น้องกูยี่ก็ไม่เอาไปดูเบียวเจน่าเราจะน้องเบียวเจน่าลาลูบ่าวเบียวเจน่าเราสุดละตูเล่ตูขันซาระเบียวเบียวเลยข้ามาตูอ่ะบ่าวเบียวเกลี่ยสุดละจะน้องอ่ะเบียวเบียวเลยกูยี่นัทงสังอาบ่น้องโอ้ sorry นัทเอาสังกามุดีนัทเอาเนสเซ่สัตว์ลาวายสังกายนี่ยูโกเวจิมบากเกเรลูกไอยูโกเวจิมบากเกเรขามาเมสเซนี่มาตามามูรีพี่ลาลูกนั่งกันเอาซีเมาอุชุยกองสีกันนี่พี่มาเลชิบอนนั่งกันเอาซีเมาอุชุยกองสีนี่มาพี่เชนไปบาลูกพี่โอร์ตุลูกมาพี่เชนไปลูกนั่งกันเอาอาณาโกทิ้งตีนไล่ดาพี่เรลูกจะน้องพี่พี่อามเอลูกไอ้หนุ่มอะนักเท่าเนี่ยนักเสียยุคเก่าเว่ยคอมมิชชั่นเอาก็ได้เลิกได้อุลาติงนู่นอุลาติงอ่ะอีลีน่าเลยตัวนั้นยูสอรี่อุลาติงสุดเลยปกูกายุคเก่าเว่ยคอมมิชชั่นเอาก็ได้สุดละนั่งเงินอตีสาวยี่ไปมาเลยตัวเนี่ยมาใส่กูเข้าใจเนาะตัวเนี่ยบ้าเป็นยังมามาใส่กูที่เมื่อเช้านี้ผมมาแกงพิซูดับเพื่อตัวเดือดเลยนั่งเงาซีเมนเอาช่วยกองซี sorry ยังตำรวจอุตส่าห์สิงห์กันเองมานัทเอาสั่งลีลาไปที่ยังนี่กันเองมาเมนูกูนั่งเงาอาณาโกลุ่ยพังไปเลยกันสุรีก็มาเช่นงานนี่บายาเลยที่อุลาตินสุรีเป็นปู่กูก้าดูยังลงเงาสาวน่ะนั่งเงาทีเมนอุสโอ้ปลุกพี่มันนั่งเงาเอ็ดโต้ได้ยี่มาเลยตู้กิจการมาชิวนั่งเงาเอ็ดพงพิวโต้ได้มุมาเลยตู้กิจการมาชิวเนาะนั่งเงินเราดีสาวยี่มาเลยตู้กิจการมาเปล่าตู้ก็ดียุ่งกับเว้ยเมสเซนี่กูแม่งแค่เอาลุกในบุเป้ตู้มาดาวน์ชีเรียลจะน้องพี่โอ้ละ
ตู้มาย่าได้เช่นงานเนี่ยจันทร์ดีจะทายเนี่ยจันทร์เปียวเปียวลุย่าได้ลูกอะกูจันทร์ดีจะทายเนี่ยเปียวเปียวลุย่าได้สุดละนัทาวน่ะเซมาเมย์ไปไหนเนี่ยแต่สั้นเนี่ยปีเรียลุสุลุเช่นนัทเราเรียกว่านัทาวน่ะสัตว์ตัวเนาะนัทาวน่ะสัตว์ตัวน่ะสุสุเช่นเช่นเนาะโอเคsorry นัทาวน่ะสัตว์ตัวเนาะโอเคครับก็ sorry จนว่าสกามมาเลยมั้ยจนว่าทิ้งเปียวနေတယ်กูอกูรู้ต้าถ้าเราจนทิ้งเปียวနေတာမဟုတ်ဘူးကျွန်တော်ကတအားဖြဲပလိုက်မှာအဲ့တော့သူတို့ကဒီ2020မှာရွေးကောက်ပွဲလုပ်ခဲ့တယ်ပေါ့เนาะဒီရွေးကောက်ပွဲလုပ်ခဲ့တဲ့နေရာမှာကျွန်တော်နားလည်လက်ခံထားတာက2000အခု2020မှာရွေးကောက်ပွဲလုပ်လို့ရှိရင်9နှစ်ဆိုတော့အဲ2025ထားလိုက်တော့2024မှာအသက်16နှစ်ပြည့်ပြီလားမပြည့်သေးဘူးနော်အဲ့ကလေးတွေကအဲ့တော့အဲ့ကလေးတွေရဲ့အားတွေကိုအကုန်လုံးဒီလာဘကယုံနေမှာရှိထားပြီးသားသူတို့မှတ်ပုံတွေလုပ်တဲ့ကိစ္စတွေမှာပေါ့နော်အဲ့တော့ဥလာသိန်းကသူကိုယ်တိုင်သွားပြီးလှုပ်ဆရာမလို့ဘူးဟောဖုန်းတစ်လုံးနဲ့ပဲဟယ်လိုမင်းတို့ဘယ်ကောင်နေပါသွားလှုပ်လိုက်ဆိုပြီးခိုင်းလို့ရတယ်သူကပြည်တော်စုဝင်ကြီးလေဗျာသူ့ရဲ့ထားလိုက်တော့ကျွန်တော်အနည်းချုပ်ပြောလိုက်မယ်သူ့ရဲ့ management နေ arrangement နေမှားခဲ့လို့ဒီနေ့ဒီချိန်မှာဒီလိုပြဿနာဖြစ်ခဲ့တာသူများတွေကပြောတယ်အာနာသိမ့်လိုက်တဲ့ဒီမဲမတမာမှုတွေဆိုတော့ဒီ action ကြီးကိုဖြစ်တာဟို sorry ဒီ action ကိုပဲသူတို့မြင်နေကြဒီ motion ဘာကြောင့်ဖြစ်လာလဲဆိုသူတို့မသိကြဘူးဆိုတဲ့အခါမှာကျွန်တော်တို့ကအာဏာမပေးခြင်းလို့ရှိရင်ဒီ energy party ဘယ် party ပဲဖြစ်ဖြစ်ပေါ့နော်အာဏာမပေးခြင်းလို့ရှိရင်ကျွန်တော်ကပြောပြတယ်ဒီအာဒုက္ခပဲကွာဘယ်ကြောက်ပါလားဗျကြားတယ်အားလုံးကြားတယ်အားလုံးကြားတယ်ပြော2015တောင်ကရွေးကောက်ပွဲကော်မရှင်လုပ်ခဲ့တဲ့ဥက္ကဋ္ဌကဥလာသိန်းဥလာသိန်းဆိုတာကတက်မတော်သားဗိုလ်ချုပ်ကြီးလာသိန်း sorry ကျွန်တော်မှားသွားတယ် sorry ပါနော်အားလုံးမျိုးတွေကျွန်တော်မှားသွားလို့အဲကွာလာတို့ကြပါနော်အားလုံးပဲအေးချက်ပြောရှင်းကြပါတယ်ကျွန်တော်အဲကျွန်တော်ဒီကွာလိုက်ကြပါနော်သူကြပါတယ်ကျွန်တော်ဖြုတ်ချတယ်မှာအချင်းချင်းရတိုက်နေအောင်ပဲကွာကြတာပေါ့အဲကျွန်တော်ကင်မရာဟိုဘက်ချက်လှည့်မယ်ကြကျွန်တော်မနေ့တုန်းကကျွန်တော်ပြောထားတယ်ဖျဲကြီးဖွဲကလူတွေကသူတို့ချင်းချင်းတိုက်ခိုက်ပြီးတော့ပွဲကိုလုံးဝမလှမပနဲ့ပွဲစမီးလောင်ပွဲပြီးပြာကြဖျဲကြီးအဖွဲပေါ့နော်ပွဲမစခင်မှာဒီကောင်တွေကမီးလောင်တာပွဲစတယ်ဆိုတာနဲ့မီးလောင်တာမီးမွေးတဲ့အဖွဲပေါ့နော်ဖျဲကြီးဖွဲလို့ပြောရမှာသူကမီးမွေးဖွဲလို့ပြောရမှာသူတို့ဝင်ပါတဲ့ကိစ္စတွေမှာတော်တော်များများကအချင်းချင်းကွဲပြဲသွားကြတယ်ဗျာဒီထဲမှာမနေ့တုန်းကပုံဆုံးကျူးလဲပုံသွားပြာဒီထဲမှာဝင်ပြောတဲ့ပုံဆုံးကျူးဆိုတာကဒီပူကျူဆုံးဆိုတယ်လေနော်ဆုံးပူဆောင်းပူကျူလားမသိနော်အဲအဲ့လိုပုံစံမျိုးနဲ့နာမည်ပြောပါနာမည်က3-4ခါတော့ပြောသွားပြီခြေတူးလည်းမရှိတော့ဘူးအဲ့ထဲမှာအကောင်ပေါင်းနေတဲ့ဆိုးထိုးတွေတော့ public လက်ချမပြောတော့ဘူးအဒီလူတွေရဲ့ဗီဒီယိုလေးကိုကျွန်တော်ကကျွန်တော်က recording ယူထားတာပါ9မိနစ်လောက်ကျော်ဖွင့်ပြအောင်အခုမနေ့တုန်းကဒီမနေ့တုန်းကပါခုနကဒီမှာဖြည့်ကြီးဖွဲ့ရနေတော့ဒီ order ဟဲ့ကျေပြောသွားတဲ့ကိစ္စလေဒီကောင်လေးအဆက်ကွဲသွားပြီဖြည့်ကြီးဝင်ပါတဲ့အဆက်ကွဲတယ်တော်တော်တယောက်ပေါ်မှာတယောက်နားလည်းမှုနဲ့ပဲဒီတော်လည်းဟိုအများဆုံးဖြစ်အောင်ကျွန်တော်တို့ဒီဟိုဆက်သွားမယ်ပေါ့ဘုနာရပဲရေးကြည့်ပါလေနော်ဟုတ်ကဲ့ဟုတ်ကဲ့ပါအဲဘယ်လိုနှောက်ကြလဲအရင်ကြည့်ပါလေပြီးတော့လည်းကျွန်တော်ပြောချင်တာကဘာလဲဆိုတော့ဟိုမရှိတဲ့နဲ့မမာနာတွေပေါ့နော်မရှိတဲ့နဲ့အားတွေမထားပါနဲ့ဟုတ်တယ်နော်ဟိုဒီနေ့ကျွန်တော်တို့ကဟိုမရှိတဲ့နဲ့မမာနာတွေထားလို့ရှိရင်ကျွန်တော်တို့ကပေါင်းစည်းခြင်းဆိုတာဘယ်တော့မှဖြစ်လာမှာမဟုတ်ဘူးဟုတ်တယ်ဟုတ်တယ်တော့ဟိုမာနာဆိုတာဟိုမန်ခုပါပဲเนาะဟိုခုဖြတ်စီးပတ်ဟာတခုပါပဲเนาะအဲ့အတွက်ကြောင့်ကျွန်တော်တို့ဒါဟိုဘာသာတရားမြင်တယ်လည်းမကောင်းပါဘူးဟုတ်တယ်เนาะအဲ့အတွက်ကြောင့်ကျွန်တော်ဒီကနေ့ဒီနေ့ဒီလိုက်ပေါ်တက်လာတယ်ကျွန်တော်ဟိုတခြားလူတွေပြောမှာ၄ဟိုဟာပြောမှာ၄ဒီဟာပြောမှာ၄ကျွန်တော်ဂီယူမဆိုင်ဘူးကျွန်တော်ဂီယူဆိုင်တာကျွန်တော်ဂီယူဆိုင်တာကျွန်တော်တော်လိုင်းရေးကိုဂီယူဆိုင်တယ်เนาะကျွန်တော်ပုံမှာဟာဟိုဟုတ်ပေါ့နားလည်းသိနိုင်တဲ့သူတွေကိုကျွန်တော်ဂီယူဆိုင်တယ်နော်ဟုတ်အဲ့အဲ့လားပဲကျွန်တော်အဓိကဒ
ีแล้วมาหน้าสุดท้ายก็มาบอกแต่จังจะน้องยิ่งกูมองว่าดิบเดียวจริงนะเดียวเนี่ยเดียวโอ้ตั้งมันเสียสิตั้งมันไรอ๋อเดียวสิตั้งมันชิสเซมันสุดเลยสิเนี่ยมามาหน้าดิมาท้าเป็นเนี่ยเราปังสิ่งที่เราได้จากว่าเราเดียวเดียวจริงมาเลยเนาะเอาเดี๋ยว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 ก็มาเลยบอกสุดเดียวเนี่ยเดียวตาอีอาการอีตาจีนี่เป็นสูตรเช่นเลยจันทร์เราชิสเซตัวเมลานี่อะไรโอ้น่าหนีบุไปชิโร่ละบ่เนาะแล้วจันทร์เราอันดีตัวนั้นอีกาลาด้วยมาเป็นจันทร์เราดีลงอยู่ปูปองซีบีโร่บรรลุใต้ข่ายจามเนี่ยสูตรเลยบรรลุตัวนั้นจามเนี่ยสูตรอันดีทำอยู่ว่าเป็นจันทร์เราเยอะทีละลิตัวนั้นอีปีตัวลูกชิบรรลุปองซีจามเลยบรรลุเยอะทีจามเลยเลยเปลี่ยนเลยตัวบ่เนาะอะไรจังที่เอาได้มาจันทร์เราใช้เวสเดียมาโอ้ชาดีเดียวลาเปลี่ยนเลยบ่เนาะที่ชาดีเล็กกูเห็นบีโร่เมียเนี่ยผที่ตุ้มยาจ้างก็เปลี่ยนได้ลูกก็ไม่มาจีดีเนี่ยตุ้มเลยจ้ะตอนนั้นไอ้จีเนี่ยมาป่าไปสุดาคือลงเงี้ยนั่นลาลาดงว่าเปลี่ยนตัวได้ดีไล่ลีบวะเนาะนั่นลาลาผมชีบีลามาชีเลียมาตีเนาะคนลาไปคนนี้นี่สุดาคือกูลาไปโอ้โหบีบะนั่นลาชีบวะเนาะคนลาไปคนนี้นี่มาแต่งเงี้ยมาจนเราเปลี่ยนท่าบุตรเลยโอ้สามพี่วีรุบารุว่าเมนูเอเนียนาปุลีมาเชื่อมโยงดีเนี่ยไปมาชีเดียวเลยไอ้เราเมนูเอาพริกออลีบาร์ละเมนูลาเลจ้าบาร์ละเมนูนี่เรียมโยบังงานเล็บจานาลูจ้าละบ่ไอ้ตรงว่าตุ้มมาลาจ้าจนเราว่าจะจ้าเดียวลูกสุนีจ้าละบ่อะกูดีกันเนี่ยบาปิโลดีพ่อจีก็ทัดตัวอะไรส่วนเองดีอู้เทนายทัดตัวอะไรส่วนเองดีเนี่ยซอมบี้เดียมาไอ้พี่จีพ่อมาเอาการเนี่ยเล่นเนี่ยชาไปเดียกองอะไรไม่ได้น้องไม่ฟังตุ้ดีจีตุ้ดีเราจะพี่จีพ่อเนี่ยตัวจูบิโดกันว่าละเทนายก็อ่านเลยเลยไอ้เทนายสุดเลยพ่อจีก็พยายามไปยันพี่สุดเลยลูกได้ไหมลูกได้ไหมลูกยังได้ลูกได้พี่เดียอานุโอนาลูกเจ้าหน้าคุณแต่เนี่ยคุณพี่จีพ่อมาเต็มไม่แม่ลูกเลยตัวจูดีท้าบงยาเลยพี่อานุโอนาลีก็ทีอู้เทนายเนี่ยมวยทาตมีลาซาเรซาบูดามวยทาเรตมีลาบลูเล่เราไม่ดีเนาะพยายามบราโรซีสุดเลยก้าวไปเชนลีเนี่ยสกามีเบอร์เรอานุโอนาลีแบบเช่นเดพยายามบราโรซีสุดเลยก้าวบาบิลูนามาดีปีทาราเล่แล้วบรูซีออสเรนามาดีกูบาจาวปีทาราเล่ที่ดอรูซีออสนามาดีกูนินีบาบิเดเนี่ยนินีออเคเนล่าบาลามดีบาบิชุนนามาดีปีทาเนาะไอ้ดอรูซีออสกูพี่ซีบูดวะแต่พวกพี่บูดวะกูอันยาจีตรูอาทูเขจาร์เลยไอ้มาดีเนี่ยอาทวีเลยไอ้ที่มาพยายามไปดารู้ซีดูลับรู้ซีเอาโน่บีบีแอนเล่นออสเตรเลียออสเตรเลียนั่งงานอุปกรณ์ยาดิชอบีทาร์นั่นเมริเนี่ยอะคือตัวที่มาเล่นเนี่ยราชาบีทาร์ได้ลูกเว้ยตัวเอ๋พวยที่มาเขาต้องยืดยาวพินเนตเต็มนี่ว่าพิวราอะไรดูตัวนั้นยี่กูโรลีแบงกิดรากูแบงกิดราสุลามดีก็มาเลียพิวรนะแบงกิดราสุเรนนั่นเมเนแบงกิสระไอ้ที่นั่นเมเนอะก้าวมาจันนกูเรียนนัทเอาเนี่ยนัทเซตคุณเรียจันนว่าพิวราที่ก้าวเนี่ยจันนอีกเอาไปเองครับกูส่งจุดละกูรอกูไปได้เลยมั้งเนาะกูเลี้ยงตัวสิ่งเนี่ยจะมาจันโอ้ก็เมื่อสู้กูสกัดเลยอยู่ซ่าเลยจังจันโอ้โดนจันโอ้ไปได้แบบอะไรเปล่าเลยกูกูเลี้ยงแต่งงานเสร็จแล้วชินีบีถ้าไปอยู่แล้วชินแล้วก็ชินอะไรบ่ทีนี้กูปิดตาช่วงสุดเลยนั่นแหละตัวจุดเลยน่าจะปิดตาสุดเลยนั่นแหละกูเปลี่ยนเปล่าวันนี้น่าจะกูส่งจุดเลยนั่นแหละจังเลยนั่นแหละมีเปล่าวันนี้ตัวจุดเลยลูกกูโดนกูไปได้ไปด้วยอเมริกามาเนี่ยลูกลูกคนยังกูชูพ่อเลยลูกลูกเดียวยังจีบกูพี่ซีเจลูกไอ้ลูเดียวเนี่ยตู้เย่ตู้ปรีตู้เย่ปลายบาซีกูชูพ่อเดลูไอ้ลูดันซาดีกันยามานายงานตาดีชิ้นจะตาของลูกยาวเป็นปีนั่นดีปูส่งจู่เสียดูว่าปีตาท้องสุดเลยตู้เล็กกามาวันเลยลูเดียวไปมาได้ยุ่งมาเลยเอาได้จ้าเลยลูกูเทนายสุดเลยบอกว่าลูว่าเลยไปตู้เล็กตัดดูอยู่ลูกพี่เนี่ยถอดรู้สิเอาสุดเลยถอดจีเดียวแต่ชอบเสียงงานเนี่ยชีวิตพี่เนี่ยถอดจีเดียวกูแต่พูดว่าพยายามไปรู้สิรู้แล้วรู้สิเอาไอ้ลูนั่นแม่ยูมิวิตตรงเนี่ยไม่เคลียร์กูทำอีอุ้ยไหนเลยพูดยาพูดมันจะได้อะไรพูดยาไม่ได้ยกมาเลยพูดที่มาจิตดูโลกเราไม่ชิดหรอเนาะจิตดูโลกเราไม่ชิดหรอที่พี่ดูอุ้ยไหนก็ก้าวหน้าก้าวลงมาเพี้ยจีพูดเนี่ยตัวมาป่าเราเปลี่ยวว่าเลยเนาะแต่มันในเรื่องว่าจะน้องสกุลเงินรู้ก็ได้สกุลเงินเชื่ออยู่ระดับเนาะเพี้ยจีพูดมาเพี้ยจีพูดตามอย่างนี้ตามลูกสาวมุมยาอาลูปีสูดินเนาะพูดมันลูกเธอแค่บาบีอาลูนุ้ยเธอตัวเปลี่ยนลูกสาวป่าวเงินตัวมีอากูจิตดูเต็มมาบ้าเลย peace เนาะตาวันนี้ลูกสามบุรีปีส่งตัวไปเลยเพื่อตาวงก็ปีส่งนั่นแหละดอรุสีเอาเงี้ยเกษาจีปีส่งตัวเราเปลี่ยวนั่นแหละดูนะด่าที่ไหนสุดเลยที่กระทันเลี้ยมาไทยนี่เลยปงนั่นแหละตัวเต็นท์อะไรน่าแท้จะคู่กันน่าแท้บลูมันเนี่ยเนาะที่เอี้ยเปลี่ยวเลยเนี่ยเพื่อจะพูดตามงานเนี่ยตาวงลูกสามมุมยาอารมณ์ปีส่งดินเนาะที่พูดมาโน้ตทรัคเข้าไปบีอารมณ์หน่วยทวีสวาพิณลูกสามป่าวเงี้ยเกษาตุ้มยาโก้เจ้าตุ้นเนี่ยมาบ้าสุดเลยจะเปลี่ยวตัวเลยด่าที่ไหนก็เก่านักเก่าลงมาด่ากูก็ไปยูโรเปลี่ยนชาติอะไรบ้างเนาะหรือไม่ยาอะไรก็เอาเดินอะไรที่เท่านั้นอ่ะเพื่อจะพูดเนี่ยบาลูดีกูลูกสาวหนูปีสองตัวอะไรสุดาวกูไม่กูเลยดิเอ็งอยู่ท้องกันเนี่ยคว้าเข่าเรียนเนี่ยไม่เดินเนี่ยเท่านั้นอ่ะบาลูดีกูลูกเขยลูกปีสองตัวอะไรสุดาวไม่ยามะตอนนี้จีปีสองตัวเนี่ยข้าจ่ายเนี่ยจะช่วยลูกดีกูตัวก็ป่าวชาเรียสาวมันเลยไปเลยเป้ป่าวชาเรียกูกูสาสูงเลยไปเลย
อาจารย์เราไม่ยอมมาพี่เด็กที่ไหนสุดเลยพูดจีอามาดันโจมาเลยพูดจีตัวนี้จะกัดแต่เปลี่ยวตัวเด็กเกาหลีดีกว่าเลยตัวเดียวมีรถเดียวมีรถเต็มไปทั้งหลายสิ่งเดียวเนาะจันทร์นี้กูเรียกเปลี่ยวใจสิ่งเดียวนะดูว่าจันทร์เต็มจันทร์เดียวไปเนาะจันทร์เดียวไปอะคุณจันทร์จันทร์ว่ากูเปลี่ยนเลยดูว่าจะกัดเปลี่ยวอะไรบ่เก๋เก๋เก๋ยูจีคว้าเข้าตรงนั้นเลยทีนี้เมื่อกี้นี้เอากูไลฟ์มาเต็มไปแล้วมาลูกตัวนั้นกูรู้เลยสิ่งนี้ลูกเด็กเกาหลีอะพี่จีพี่เกาหลีไม่รู้อานุโอนาสุดเลยชาดีลีเดียวกูเลยไม่รู้ว่าตัวเอกคุยจ้าเลยพยายามไปรู้สิเลี้ยวกูเลยไม่รู้ว่าตัวรู้สิเอางดตาพูดอะไรลูกเฮเรชินวันนั้นเท่านั้นนั่นสันนักคนเดียวไม่รู้ที่พูดไปเลยไม่พูดไปเลยเกาหลีที่นี่ไปยาวตัวไปเลยไม่รู้พูดอะไรยี่ตัวจ้าละพี่จีพูดอะไรยี่กูเลยยี่ตัวจ้าไปละป้าตาวันนี้พิศวงตัวอะไรที่ไหนกูจะมาบีบป้าตาวันนี้พิศวงตัวอะไรไม่รู้เอ็งจีกูท้าวขันเอลูกเลยก้าไม่เกลียดยากูไม่รู้ข้าจ้ารอแต่พี่สาวนี่ยี่ไม่จ้าเลยทีนี้ดีเท่ามาป่าวมาละเร่กูจีก้าน้าแม่ไปรู้ข้อเลยลูกไม่ได้กันมากูน้าแม่รองกูมาเปลี่ยวกูน้าแม่รองกูมาเปลี่ยวเลยก่อนนี่จนเราก็หนุ่ยตัวอะไรกูรอเลยด้วยพงศ์ยี่เสี่ยนี่พี่เนี่ยจนเราไล่เปลี่ยวเลยว่าพงศ์ยี่แบบกันนี่จะดีไปได้ว่าเลยเปลี่ยวละเลยยาวจ้ามาปิดตาเลยก่อนนี่ก้าเมนูพี่จีพูดมาอุ้งเท้าเลยนะนัทเท้าเนี่ยนัทเนี่ยนักคนนี้ตรงว่าเลยเมนูโอเจให้เจ้าลูกเขยลูกคู่พี่สีตัวบีบีทีนี้เมนูบลูพี่ตัวละฮะเมนูบลูพี่ตัวละเราทำเอาว่าไม่รู้ใช่ทำเอาเดี๋ยวตัวนั้นเองกูรับประกันเลยสิ่งนี้ไปเรียสุดเลยยาวจ้าเลยก็ที่ก้าวมาเลยเดียวเองสักชั่วนี้สิ่งนี้สุดเลยก้าวมาเลยกูเมนูว่าน้าที่ตัวนั้นเดียมาถ้าพี่รู้อัชเชอร์เลยอยู่ท่าบ้านเลยตัวท่าเลยสุดทีนี้น้าท่านนั้นเสร็จตรงนั้นสักชั่วนี้สุดเลยน้าท่านนั้นเสร็จคนนี้มาดีกลิ่นมาดีก็แต่เสร็จตรงนี้เราไปสิ่งนี้เสร็จตรงนี้เราไปสิ่งนี้ก้าวมาเลยเดียวไม่เกลียดเดียวเองปีจากันจากกูสานี่เลยสิ่งนี้สุดเลยลูกเลยตัวนั้นเดียมาป่านี่เลยสุดเลยก่อนเมนูสักชั่วไม่สิ่งละเมนูเอวี้ข้าวเข้าตัวน้องสาวดิสาวเชี่ยมันชิวละไอ้ยูกูท้าวแค่ไหนสุดแล้วก่อนเนี่ยสาวเชี่ยมันชิวละเจ้าหน้าที่กูจอดเต็มไปทายเนาะเต็มไปทายเราได้เราไม่เอาเนี่ยดูเนาะไอ้กูจอดท้องนี่กูจอดเต็มไปทายละได้เราไม่เอาละพี่เลี้ยงนู้สาวเชี่ยมันชิวละเอาไปเอาไปเจ้าหน้าที่กูเบี้ยวได้ชิวเดียวเนี่ยเบี้ยวยาเลยยาเลยกูยืนเบี้ยวเจ้าหน้าเบี้ยวมันปีมาไอ้อะไรเจ้าหน้าเย่เย่สั่นสั่นเบี้ยวเปล่าไหมเอาเจ้าหน้าที่กูจะน้องเปลี่ยนไหมโอ้คลีมาเลยก็แต่สักเช้าเนี่ยเบสีดีเลยสักเช้าเนี่ยเบสีดีเลยคลีเลยก็ก้าวมาเลยก็แต่งาเจนีบาลอพี่นี่เลยงาเจป้าวันเจสีนี่เลยเพจีอยู่ไอพี่นี่เลยลูกเดียวจีเอ็นเจเจเนี่ยเอซีเปลี่ยนตัวไหนเนี่ยที่ก้าวมาเลยเขาแก่เช่นยามาดิโลชิบาร์แต่ไม่ดิโลชิบาร์เปล่าที่ก้าวคลีมาเลยลีดังกูน่าท้องเนี่ยขามาป้าวตัวตุยอะไรสักมาปูดูสกัดตัวเลยลีลีดีเนี่ยตัวอะไรเนี่ยตัวตุยเลยมาปูดูมาปูดูกูโอ้ยโนวาแต่เป็นไงก็ใช้สุดจะปีเดียวมาวันจวบเลยก้าวมาเลยไอ้ก็มาเลยดูยายาไอ้ผู้บริโภคจุนฮัลโหลกูมีตัวไอ้ตัวมาชินแล้วจุนมวยบ้านยี่หม้อเบียร์กูยังไม่เชื่อเราเบียร์ว่ากูจุนเราจะพูดเบียร์จ้ะเลี้ยวเลี้ยดให้ดูดาวเบียร์เลี้ยวเลี้ยดให้ดูดาวปีโร่ที่เคลียร์มาเลยเบียร์ตัวเด็กคู่ไล่เทมาซูมิดีเทมาเบียร์จะมากันใช่ใช่กูยี่ดีมาไซน์เบียร์ไซน์เบียร์ใช่ใช่เลยนะกูจะไปเลยบ้างดูน้องจะมาใช่ใช่ได้มาดูยาเราจุนเต็มไปเลยไหมเต็มไปเลยไหมจุนเรากูมาไหนเต็มไปเลยไหมไอ้เราไม่พูดดูเนี่ยจุนเราก็ไม่พูดดาวมูอีตู้เลยสุดแล้วก็เลี้ยวเลี้ยดเองเนี่ยเปียวบงสูบงตูนี่เลยสก้าส่งแต่ด่าเลยตูนี่เลยพี่ว่าจะมาก็เต็มยูเต็มยูกันนี่ด้วยเต็มเนี่ยมีเลี้ยดเต็มยูกันนี่ด้วยตูอูซีเรียมาป้องอะไรด้วยเนาะตูทวีบีอะไรด้วยเสร็จตรงนี้ต้องมีเลี้ยดเดียวเสร็จแต่ไต้หวันจะการทวีบีอะไรก็มาเลี้ยดเดียวเสร็จตรงนี้ตีเด็กก็มาเลี้ยดเดียวกันที่นี่โตเลยเดียมานั่นป้องอะไรที่เสร็จแต่ที่ก็ไต้หวันนี่ก็รู้พิเศษอะไรไม่ใช่เดียวเนาะที่ก็เลยมาเดียวเดียวกันเจ้าเรศการีกูที่เจ้าจ้าจีดีลิงาชาวคนเดียวกันเสียบีเราไม่เบี้ยวไหนที่ชอบยาวจ้าดีกว่าตัวบลูชินลุยยาวยาวจ้าเจนเลยอยู่ยี่สิบสามมันนั่นอยู่ยี่สิบสามที่ก่อนนี้บลูชินลุยยาวเมื่อกี้เดียวเลยเราตัวสกัดบอลไม่ยาวไอ้เมื่อกี้เดียวเองสกัดตัวอัลลาเอาเงินทั่วกันด้านล่างเช่นยี่ตัวตัวเปลี่ยนด้านเนี่ยเท่าจะไม่ยาวเลยมาเลยด้านล่างที่ลืมตีตีตัดตัวเนี่ยแต่ว่ากูพอสองตัวนั่นเนี่ยเมื่อกี้เดียวที่เมื่อกี้เดียวเนี่ยตัวสกัดเสียงแบบเบี้ยวนั่นเนี่ยยูจิคว้าเข้าตรงนั้นเลยไอ้ที่มาพงศ์ยี่กูไม่เอาไปเลยพงศ์ยี่มาเสียงเนี่ยไล่ไปเลยสุดเลยก่อนนี่ไอ้ที่กูได้สวยอู้รู้ก็กูได้รู้สวยละกูได้สวยรู้กูตัวมันรู้กูเพ่ตัวอะไรรู้เว้ยเรื่องนี้มาช้าจ้าไปรู้เพี้ยนี่เพื่อเสียรู้ไปรู้ที่รู้กูรู้ก่อนเอาขันเลยรู้เนี่ยห้องมาไปรู้เพี้ยนี่เพื่อเสียดีนะมาหนีเดี๋ยวกูจะเอาเสียรู้เสียดีนั่นแหละรู้เปลี่ยวตัวเลยมาจิ๋วกูเสียดีนั่นแหละมาจิ๋วสุดเลยก่อนนะแม่ไม่เปลี่ยวตัวเจ้าตัวไปจะน้องเปลี่ยวจะน้าก็สิทธิ์ก็รู้เรื่องกูมาเปลี่ยวเนี่ยที่สตูนี่เด็กอะแต่เราเนี่ยในสัตว์เด็กคนนี้มาสตูนี่เราสิเด็กเกาหลีเดียวเวลาเด็กเกาหลีเดียวกันนู้ดแต่แข็งสู้นี่เด็กเกาหลีที่เกาหลีอะเมื่อกี้เดียวกูเปลี่ยวชาบูเดียวกูไว้โซ่เนี่ย
วันเสาร์นี่จ้าแล้วเนาะกูอยู่ยาวแล้วเนี่ยกองมาเรียร์ทายเดาบ่ดีเกมมิกเลียเดียวเราดูใจใครลงไม่ยาวสกาจีน่าสิทุลุไม่ยาวช่วงว่าอีดีกว่านี้เพียงยี่ผู้ชายช่วงนั้นก็เอ็นจีช่วงนั้นไปพี่เด้อเอ็นจีคว้าเข้าตัวมาช่วงนั้นไปสิเดียร์เดียมาสิเดียร์จ้าจีน่าเราเยี่ยงเชื่อมบุตรมาเปลี่ยนเดียวเชื่อมเชื่อมมาสู่ร้านเนี่ยมิกเลียเดียวกูเราดูใจใครลงไม่ยาวดีสักตรงนี้มาพี่เด้อกองมาเรียร์เดียวเย่โอ้ลูกสาวกูทันสองสามนี่เด้ออยู่ยาวปีด้าลูกเดียวมาเชื่อจ้าวเอ็นจีคว้าเข้าตัวมาเดียวมาเชื่อจ้าวอะไรเราไม่จริงนะเขาไปจ้างยี่ผู้ชายจ้าวไม่ไปทำไมโยยาเลยดิบก็กูใช้ไม่ได้เลยกูใช้ไม่ได้เบี้ยกูอ๋อยาเลยโอ้กูจะทำได้เบี้ยบ้าพี่มาจีนอ๋อเบี้ยมาโอเคจีนอ๋อคนอ่ะจีนอ๋อยูโกเป้กิซ่าโอ้จีนอ๋อเบี้ยบ้านี่ละยูโกเป้กิซ่ามาตัวเลสซี่ดีนั่นไงน้องพี่ดีนี่เป็นสัมบ้านอ๋อนั่นไงน้องพี่ดีนี่เป็นสัมมาจีนอ๋ออาณาเมปีจิมูอาณาโอทิ้งทิ้งจีเนสโซลูชันนัทองสังหารเองก็จีนอ๋อทิ้งทิ้งลูกยากันเลยอะเราบ้านเนี่ยตัดเตี้ยอะไรจังก็น่าจะน้องพี่อะไรเดียวโอ้เอ็นอันนี้สวยอะไรจังมาอยู่กับบ่กับมิเชลอุปถากูอุลาเตยอุดเงินเลยตัวนั่งเงินสิมาโอ้ช่วยโอ้ sorry นั่งเงินพูดยูทูบเดมมาเลยตัวเนี้ยมาใส่ขนาดเล็กขนาดเล็กจังนั่งเงินตัวเดมมาจังจะกลับไปดูไหมไอ้อยู่กับกูกี่สาวกูปัตุมาเซมวยสาวอเมริกันยาวเลยเด็กเสบ่อเลยเซมวยสาวพี่เรนก็รู้เด็กเซมวยสาวกูหลอนเลยเซมวยสาวแล้วก็ทำไมสาวตัวลูกตาเบี้ยมาด่าไปเซมวยสาวเลยอยู่กับกูกี่สาวกูปัตุมาเซมวยสาว预告不得批了嘛，蘑菇。里边都被标了，古交通队喏，里边查。我准备了标在几点？标了一下呗。好比，啊，所以啊，古人老在琵琶要快靠的那个一个，明早批几枚石头线，比比山羊嘛要的，他们拿苦沙的多人一百，不说阿龙啊，差不多阿龙啊，今年啊这个美丽的一百，啊，新加坡嘛买几几，喏。ออสิมาเบจิจิอเมริกามาเบจิจิดิเนชาดีสเตทอเมริกามาซิเดสเตทมามีอุดมินิอุสาวมีรออลูคันดาเดปะสันเนโกยัตติทาเรตอไลเนาะสุดะคาจารออะผิดไหนล่ะไม่ผิดไหนล่ะสรอกะลูไดติเดติติยีเนผินเปยีเนหาจารอเรมาตัดไหนมูเลเนาะคาจายโหผินเนมากระดอบายะพี่นายมาพี่นายมาตะควาดีวินาเรามาตะควาดีมโหบาบูบาญาหุ่นชุลงมาสุบีลาญีเนี่ยกองเลยสิกองสิเลยมั้ยเปียวญีเนี่ยหาดิสิเดบาเป้พี่ๆลักษณะมาตะคูก็รออารมณ์ดีตลอดเยตรุเลิกกันหน่วยอุตลอดเยสรอกก็รออမျိုးသမီးတွေကိုစိတ်တမ်းมาမျက်နှာပြပြီးတော့အလူခံနဲ့ပတ်စံနဲ့သူတို့လောက်ထားတဲ့ဟာတွေဥဆောင်တာအများကြီးခုနစောနာကပြောတဲ့ຫນွေဦးဖုံဖုံလားဘာဖုံဖုံလားညာဖုံဖုံလားခွကြီးဖုံဖုံလားလေပဲဆိုင်နဲ့ပတ်သက်ပြီးတော့ interview တစ်ခုမှာအမျိုးသမီးပြောသွားတယ်အကောင်ကျွန်တော်၃ခေါက်တတိနားထောင်တာအဆအဆုံးတိတိကျကျကိုစနစ်တကျနားထောင်တာ၃ခေါက်တတိနားထောင်တာအဲ့ဒါကိုအဲ့ဒါကိုဖြည်းကြီးဖွဲဆိုတဲ့ကောင်တွေကနေပြီးတော့သူတို့မှခုံယုံရှိသလားသူတို့ကဘာဥပဒေပညာရှင်လဲဥပဒေဘယ်လောက်သိတယ်လဲလောဘာလောနဲ့လုံးမှာလဲနော်အဲ့ဒါကိုသူတို့ကနေပြီးတော့ဟိုစစ်စီမောင်ပေါ့ဘာညာလုံးမဲ့ဆိုတော့ဟာကဗီဒီယိုဖိုင်ရှိတယ်ကျွန်တော်မှရှိတယ်ကျွန်တော် download လုပ်ထားတယ်အဲကိုထွတ်ထွတ်မှာရှိတယ်အဲ့ဒါတပိုင်းဆိုတဲ့ခါကျတော့မဖြစ်နိုင်တဲ့ဟာတွေရှောက်ရှောက်အော်ပြီးတော့ဟိုကလေးတွေကိုမြောက်ပင့်ပေးခြင်းအားဖြင့်ခုမြန်မာနိုင်ငံမှာလည်းကျွန်တော်တို့ပညာရေးအရန်ကိုအနောက်ဆက်လုပ်တဲ့ခါကျတော့ကျွန်တော်မြန်မာပြည်ကကလေးတွေပညာရေးနှိပ်ပါသွားရင်ကျွန်တော်တို့မြန်မာနိုင်ငံမှာtight effort ပေးထွက်စုကြုတ်ဖြစ်မှာပေါ့လေနော်အဲ့ဒါရှိတော့ပေါ့တော့ဇေဒနာကမမှန်ဘူးအစိုးရဆိုပြီးတော့អော်ပြီးတော့အချင်းချင်းကသူတို့ကအခုလောလောဆယ်မှာကာကွယ်ဦးစီးချုပ်ပြောတယ်ကာကွယ်ဦးစီးချုပ်ဆိုတော့အန်ယူဂျီရဲ့ကာကွယ်ဦးစီးချုပ်အောက်မှာ PDF ဆိုတာစနေကြာရှိသလားမရှိဘူးမရှိတဲ့ခါကျတော့တချို့ကဟိုဒူးစရိုက်မှုတွေလုပ်ခဲ့တဲ့လူတွေကြရင်သူတို့ကဖယ်ထုတ်ပလိုက်မယ်သူတော့တောက်မခံဘူး is no responsible တောက်မခံဘူးအဲ့ဒါသူတို့ BDF မမဟုတ်ဘူးဒါဒီပြန်ချဖွဲ့ပါဆိုပြီးတော့ဘာညာလုပ်မယ်ဆိုတော့စနစ်တကျမရှိတဲ့အဖွဲ့စီကတက်မတော့ကိုအားလုံးတွန်းလှန်ပြီးတော့ Federal Army ပါဆိုတဲ့ပြောတဲ့ကောင်တွေစောက်ဖွဲ့ဝင်မျက်နှာတက်တက်ပြပြီးတော့ line ပေါ်မှာတက်ပြောမရှိနေဇပလင်ဝဲကောင်းမထင်နဲ့စိတ်မှသွားဆိုင်ဆိုင်နေတာမဟိုအိမ်မက်ကအိမ်မက်ပဲလက်တွေ့ကလက်တွေ့ပဲမတူဘူးเนาะအိမ်မက်ထဲမှာဟိုနတ်သမီးလေးနဲ့တွေ့ပြီးတော့ဟိုအိမ်မက်ထဲမှာပျော်ပါပြီးတော့တုတ်ရထွက်သွားတယ်လူပြေပေါ့စားကောင်ပုံစံမျိုးဖြစ်သွားမယ်ကျွန်တော်ဟုတ်ကဲ့တော့ဟုတ်ကဲ့ပြောမယ်ပြသလားကျွန်တော်အ
最终说的是搞这种面量表表不的，最终说的果然最终嘛，最终都考砸了。这种路的话，你拉表嘞，刚刚说的刚白线的话拉表嘞，这种对啦。啊，都把表给来说，你 democracy 是那几傻逼都跑上那的车嘛，那他们是谁嘛的？这种都内幕的，我看人家拉几步拉的，看人家没几步孬的，哎呦啊！ကျွန်တော်ဘာပြောသွားလဲဆိုတော့ခမရိမမဲပေးနိုင်တဲ့ဟိုဘယ်လိုပြောမလဲလူဘယ်နှယောက်ရှိလဲပေါ့နော်18နှစ်ပြည့်တဲ့2010ဒီကျွန်တော်တို့ဒီဟိုဘယ်လိုပြောမလဲအဲဒီမိုကရေစီစနစ်ကြီးကိုစတဲ့ပေါ်ဆောင်တဲ့ချိန်မှာအဲ့တော့ကျွန်တော်အိမ်မှာ9ယောက်ရှိလို့ပြောရပြီတဲ့ခမရပြန်တော့တဲ့အဲ့9ယောက်စားသူတို့ကကြံ့ခိုင်ရေးပါတီအတွက်မဲပေးလိုက်တယ်ကောင်းပြီကျွန်တော်ဘယ်ပါတီအတွက်မှကျွန်တော်မပြောခဲ့ဘူးပါဘူးနော်လို့ကောင်းပြီအဲ့တော့ကျွန်တော်တယောက်တိသွားပြီကျွန်တော်တိသွားပြီခင်ဗျာပြောလိုက်လို့ကျွန်တော်တိသွားပြီကြံ့ခိုင်ရေးတွေ PPP တွေဘာတွေညာတွေလာမပြောနဲ့ကျွန်တော်ကိုကျွန်တော်ကဟိုပါတီရပါတီအာမီရအာမီကျွန်တော်အဲ့လိုနေတဲ့ကောင်းပြီကောင်းပြီအဲ့တော့ကျွန်တော်တယောက်တည်းတိသွားဖို့မလိုဘူးခင်ဗျာအများတိအောင်တက်ပြောဆိုတော့ကိုသလိုးစောနာမည်ကိုပြောလိုက်တယ်သူကတိုးစောနဲ့လည်းငါဆွေးနွေးဘူးတဲ့ကောင်းကောင်းဆိုတဲ့အကောင့်ပိုင်ရင်ကိုကြီးကိုကြီးတိလာတော့မသိဘူးမသိဘူးမသိဘူးသူတို့ကဆွေးနွေးရမှာမဟုတ်လေပြည်တွင်းထဲမှာရှိတဲ့တွေကတယ်ပြမှာအခုရှိစရာဆွေးနွေးတော့ဘာရမှာဘာမှရမှာအောင်တူမင်းလေးသူတို့လာပြီးပြောလို့ဘာရမှာလဲကိုရုပ်တလာကျွန်တော်ပြောတာကိုတည်ထားတာတွေကိုမနေတော့ကျွန်တော်စကားလမ်းကြောင်းလွှဲသွားလိုက်မှကျွန်တော်ပြောပြမယ်မနေတော့ကိုဆောဘလူလာတဲ့မှာလာတက်ပြောတဲ့လူတယောက်လို့ပေါ့တော့ပြည်တွင်းထဲမှာလောက်ကောင်တွေကအသားတွေကလောက်တော့များနေပြီပြည်တွင်းထဲမှာဖြစ်နေပြီသူကဝန်ထမ်းတယောက်လို့ပြောသွားတယ်ဒါဆိုရင်ခမားကအသားတွေကလောက်တွေကိုဘလို့ဖြည့်ရှင်းပါလဲဆိုတော့ဖြည့်ရှင်းတော့မရအောင်မရဘူးဆိုဒီနေရာမှာပတ်တက်ပြောတော့ပါတွက်တော့ဘလူစင်နာထားတယ်မြန်မာနိုင်ငံမှာလုံးလို့ရတဲ့အကြောင်းအရာကဒီကနေ့ကိုအကုန်လုံးကကျွန်တော်တို့ကဒီပြက်စီးသွားပြီလို့သဘောထားလိုက်တော့သဘောထားလိုက်ကနောက်15နှစ်ကြာတဲ့အခါမှာဒီယာတစ်ခုကိုကိုင်းတော်တစ်ခုကိုမီးရှို့ပြီးတဲ့အခါကျရင်နောက်ထပ်ပြန်ပြီးတော့မှမျိုးကိုပြန်လှန်ပြရမယ်မျိုးတန်ပြီးလို့ရှိရင်မျိုးစစ်ပြန်ချမယ်အမျိုးစစ်ပြန်ပေါက်မဲ့အားကကိုကဘလူမျိုးစစ်ကိုချထားတာလေဘယ်အသည်မှာချထားလဲဆိုတဲ့ပုံမှာမူတည်တော့အပြန်ပေါက်မဲ့ဟာကိုပြန်ဆောင်ရတော့မှာအခုတိုင်းပြည်မှာဘာမှလုံးလို့မရောက်ဆိုချင်ကျွန်တော်တို့မျိုးဆက်တွေကိုအခုဒီကြောင်းထားတော့မှာကြောင်းတစ်ခုသူငယ်တန်းကလေးကနောက်15နှစ်ဆိုလို့ရှိရင်ကြောင်းပြီးသွားပြီနောက်15နှစ်ဆိုတော့ကျွန်တော်တို့တိုင်းပြည်ကိုတစ်ခုလဲပတ်တော့မှာခမားရဲ့တူတွေတူမတွေကိုဘာတွေပြောကျင်တယ်ဘလို့လေးလုပ်ထားရင်ကောင်းတယ်ဒါလေးချပြဆိုသူမချပြတော့အဒီလိုလူမျိုးသားတွေကိုကျွန်တော်တို့ကချပြပေးတာပေါ့နော်အဲဒါလေးကမူဝါဒ generation တစ်ခုတော့အချိန်ပေးရမယ်ဘူးပြောတာဟုတ်ပြီးတယ်တဲ့တလားဟိုဘလို့ပြောမလဲကြေးရွာတွေမီးရှို့တယ်စစ်သားတွေအဲ့လိုလုပ်တယ်ဆိုပြီးတော့ပြောတယ်ကျွန်တော်အတန်ဖိုင်ခဏနေဖြွင့်ပြမယ်အဲ့တော့မေးလို့ကိုကိုဟိုလေးအဲ့ဒါအချိန်ကုန်ပါတယ်ကျွန်တော်တို့လက်ရှိပြစ်ဆုတ်ပန်းဟာနေပြီးတော့အနာဂတ်ပဲပြောပါဟိုအတိတ်ကပြီးတာပြီးသွားပြီဟိုတော့ဖွင့်ပြလို့တော့ကောင်းဖေးဖေးညီမှာပဲအခုကျွန်တော်ပြောချင်တာကဒီနေ့16နှစ်ရှိတဲ့ကလေးမလေးတယောက်ရဲ့လှုပ်စာကိုထိုင်ဆောက်ပြီးစားတယ်အင်ယူဂျီကလည်းဒါကိုရေးသားခုပ်ပြီးစားနေတယ်ဒီအင်ယူဂျီထဲမှာပါနေတဲ့လူတွေစီဒီယန်ဆိုတဲ့လူတွေကလည်းဒီလူ73နှစ်သမီးလေးအရွယ်မြောက်ကလေးမလေးတယောက်ရဲ့လှုပ်စာစားတာကိုပြောပြမရှက်ဘူးလားသူတို့အဲ့ဒါကိုအဲ့ဒီအခုသူတို့ဆိုကျွန်တော်ပြောပြမယ်အဲ့ဒီ73နှစ်သမီးတရားရဲ့လက်စာမဟုတ်ဘူးအခုလက်ရှိနှွေဦးတွန်လွင်မှာဦးဆောင်ပြီးတော့စောက်ဆန်စားနေတဲ့ဟာတွေကရမငွေတွေကအားလုံးကမိမတွေဦးဆောင်နေတဲ့ဟာမိမထမိန်နာခူစားတဲ့တွန်လွင်ဖြစ်နေတယ်လို့ကျွန်တော်ပြောတာဆိုတော့လိုက်ကြည့်ကြည့်စင်ကာပူပဲဖြစ်ဖြစ်အမေရိကပဲဖြစ်ဖြစ်နော်အော်စတြေးလျပဲဖြစ်ဖြစ်အားလုံးကအလူခံစားတဲ့ထောက်ပို့တွေကအမျိုးသမီးတွေပဲဆိုတော့ထမိန်နာခူစားတဲ့တွန်လွင်လို့ပဲကျွန်တော်တုံလုံးကျင်တယ်ဗျဟုတ်ကဲ့အဲ့နဲ့မနဲ့အဲ့ဒါခုနဟိုကိုဆိုင်ဆွေးနွေးလိုက်တဲ့အတိုင်းကောင်းတယ်ဘာဖြစ်လို့ဆိုတော့ဟိုအမေရိကန်မှာလူခဏပန်းဆက်လို့ဟောပါလဲဟိုပါလဲဟိုမတ်မိုးလို့ပါတော့အကုန်လုံးမိမတွေပဲဖြစ်တယ်သူတို့ကျွန်တော်စကားပြောရင်လွန်တော့မှာကျွန်တော်အဲ့ဒါကြောင့်ကျွန်တော်ထိတ်တယ်ကျွန်တော်ပြောမယ်ဟုတ်တယ်ကျွန်တော်ပြောမယ်ကျွန်တော်ပြောဖို့ရှိတယ်ပြီးရင်လိုက်တွေရှင်နေလိမ့်မယ်ဒီကဒီနေ့ကလူတွေကဟိုဇုံးမိတ်တယ်မှာကလေးမလေးတယောက်ကိုထိုးချဖို့တည်းကလေးမတယောက်မို့ကလေးမနှစ်ယောက်ကိုထိုးချဖို့တည်းအင်ဂျီတွေကခွက်ခောက်တဲ့ကောင်တွေဝိုက်ဖဲထားတာအဲ့တော့လည်းလူတွေပြောထားတယ်ဒီတွမ်းနောက်ထောင်တော့တို့မှဘေးတွေကုန်နေကြဖြစ်လိမ့်မယ်ကျွန်တော်တို့ပြောချင်တာကဒီလိုလွန်ကြားနေတဲ့ကလေးတွေကိုထိုးချတယ်အင်ဂျီကကောင်တွေကိုပြောပေးရမှာပြည်သူတွေကိုသိကိုတို့ဆိုကိုတို့ဆိုပြောစရာရှိတဲ့ဟာကိုအချိန်လစ်ဟင်မှာဆိုတဲ့ခါကျကျွန်တော်လည်းဆင်းလိုက်မယ်နော်
น้าสมศรีเนี่ยฉันเอาคู่เลยเปลี่ยนนะหนุ่ยอุปภงกิจการตัวเปลี่ยนหนุ่ยอุปภงดูอุปภงบ้านยาสุราไอ้จักรุลีกองกิจการเนี่ยก็บุบบ่ตัวเปลี่ยนไปสุราข้าจะตัวมาเตียยงเนี่ยมันสิอยู่เตียดูจีเนี่ยมันสิบ้ามันสิโลชินะกองโลพี่ชินะกองพี่แต่แกรู้พี่ปอแกรู้สิโลสิ่งอะไรตัวอันยุจีอะมาหกุสุบิดตัวเปิดหัวปลายไหมแต่ตัวเนี่ยโลกแบบโอซาวนักเอาเปลี่ยนนักเอาโลกตัวอะไรก็โลกตัวอะไรพี่มีอะไรสุดสิ่งเนาะแต่มันนี่รู้บารู้พี่มีอะไรสุดสิ่งแต่ตัวอันยุจีเลยเอากามหกุปามหกุสุบิดดิบยังชั่งเลยกาจีเอส organize ตั้มรอเฟรดอาร์มีลงเมลูออร์เรกาวเนี่ยโอ้ยอีอูรีน่ามาจดเรามาพี่ขบิโรตัวตัวนี้ละว่าอีอูรีอันนี้บิโรตั้มนั่นตัวบิโรงานเด็กข้าจารุสุรุสิ่งตัวบิเลสวนุสระข้าจารย์เจ้าเนี่ยมาเนาะสิ่งนั้นสิ่งเดียร์เนี่ยจีเขาแก่ตลอดไปก็เนี่ยโอเคจีดูเว่ยจังจีกูจีดูเว่ยจ้าจีดูเว่ยเออกูสามีเด็กก็เราคนนี้จังเปลี่ยนตัวเนาะเออกูสามีเด็กก็เอวจีข้าวตลอดมาเลยก็ไม่มาเลยลูกสาวแกสาเลยเด็กบิโรไม่มาเนี่ยไม่กูแล้วเด็กทำไมกูก็บ่ท่าเด็กทำไมกูคูสาเลยสุดละทีนี้ยามาเนี่ยมากระบะมาเปิดดูกามาไม่ใช่เลยจะต่ออะไรที่แบบนี้กระบะมาเปิดดูกามาไม่ใช่จะต่ออะไรที่เนี่ยมาทำไมเราคุยไหนเรื่องในวิดีโอคุยปาเลียวฮัลโหลเปล่ากูคุยไหนเรื่องในวิดีโอเปล่ายี่ไหนเรื่องในวิดีโอตัวเปล่ากูสามีจะตัวเปล่าจอยมาตัวเปล่าตัวเปล่าตัวเตะไปไม่สกาวนะจันโอ้โหเตะไปลุ่มยาวตัวจันโอ้โหก็โลก็เลยเดี๋ยวมาตัวจันโอ้ก็ว่าเราลงมาเตะไปลุ่มยาวเบ้ก้อนเนี่ยตัวจันโอ้พงจังเลยยาวไปขนาดเลยจันโอ้ไอ้เนี่ยกูจะมาเช็คไงเบ้เฮาบีจันโอ้ตัวที่เราไปเฮาบีก้อนมีจันโอ้ก้อนไปจีโร่ไม่ยาวจันโอ้จันโอ้ยี่กูมองหน้าดีตัวจันโอ้ก็เอวจีพักเข้าตรงนั้นเลยอ่ะก็เลยตรงไอ้ดีกูลูกมองกูกูดีเดี๋ยวสักจันโอ้เบ้าบีมันอะไรวะจันโอ้ท่าบีเดียวท่าบีเดียวจีเดียวอุซ่าเมสุยก้าตัวสวรุสวรุจันโอ้เนี่ยไม่ขนาดน่าจะโอนเลยจันโอ้ลูกไปเนี่ยในกิจการดีกูแต่ในระหว่างเนี่ยจันโอ้ยามาตันยงก็พูดก่อนเลยยามาตันยงอ่ะตันมูตันมาดีก้าดีวันนั้นดีก้าตัวเย่ตันยงเชื่อมาสนาลาเปียร์ละกูมันตีบูลูเปียร์นี่เลยตันยงจะก้ากูยังยิ่งเข้าตรงนั้นเลยดีกลายยี่ก็ลูกชายเด็กเกาหลีดีแล้วนี่เลยอ๋อเมียเจ้ามาเจ้าสูบเปียร์เนี่ยคุยข้อพิโรชาวเนี่ยลากันตัวเด็กเกาหลีเจ้าเนี่ยตัวมันเจ้าลูเปียร์เลยเปล่าไอ้เราที่ยี่เป็นมาพี่นี่เด็กนี่ท้ากูมันเปียร์เนี่ยนี่เป็นมาพี่นี่เลยนี่ท้ากูมาเปลี่ยนเลยแต่แกดีเดียวมาพี่นี่ท้าเราไม่ตีกูแต่ละจังเอวจีเดียวมาชีเดียวควักเข้าตรงซ้ายเลยยูมามูดีกูตัวมันเราเยอะแบบจนเราลงในทางกูเราไปไหมก็เลยตรงไอ้ดีกาลูกมองกูกูแค่ไหนยาบีแต่กูเอวจีควักเข้าตรงซ้ายเลยกาดีกันนี่เสียช่องเนี่ยเบสีดีเลยคลีมาเลยเจ้าหน้าดีกูเอวจีมาชีเดียวที่อายาวงจีอุตเตงอูตัวกูแรงเต็นท่าเลยเสียพี่เนี่ยเต็นท่าเลยหนูอุตโตนัยกูรอเลยปังกีตระสุดเลยก็ไปเช่นบ้านอ่ะปังกีตระกูก็มาลีพี่ว่ารับปังเนี่ยกีตระลูกตัวเดียวนะกีสระกีสระเลยบ้านอ่ะกีสระเลยมั่ววิสระเลยมั่วปังกีตระสุดเลยก็จะโดนเนี่ยนัทเอาเนี่ยนัทเซเนี่ยตะคุณเนี่ยดีกว่าจะโดนเนี่ยสกัดเบลบูเลยนะจะโดนสกัดเบลบูเนี่ยโชคดีดีกว่าจะโดนเต็นท้าไปบูเลยจะโดนเนี่ยมันเซนยามาสกัดเบลท่าเลยจะโดนเราไม่ได้สิเดแต่โชคดีเดียวจะโดนเราปูปูจะตีท่าเลยอะไรก็เดียวจะนะทีแต่เซเนี่ยตรงเนี่ยตีเบสีเซตรงเนี่ยเบสีเดียก็มาลีที่เอากูวิวตัวไหนเดียมาขอบีต้องชาเลยโอ้ไม่มาเก่าอย่างด้วยเราจ้าเลยเด็กเอ็งยูจีควักเข้าตรงนั้นยาวจ้าจีดีก็ปลุกพี่ลูกได้ใครแล้วเนาะปลุกพี่ลูกได้ใครเนี่ยอะไรกูจะมาเปล่าจีเนี่ยที่คลีมาเลยสกาวเปล่าอะไรก็ติดชาบยังไม่น่าท้าจีโรชินไปดูเนี่ยดูเลยสิว่ามาปูดูสิเรียกเก่ามาเลยเนาะยังน้องอ่ะแต่เป็นยังไงสายตัวเรียกปีเดียมาเปล่าจีโนรู้ว่ามองหน้ามาเลยลูกตากาดีเย่ปีการอ่ะแต่เป็นยังไงสายเลยปีพี่เดียกูสายเลยปีพี่เดียเนี่ยแต่เป็นยังไงสายเลยปีเดียมาจีโนก็เอเดียพี่เนี่ยแต่บีเปล่าพี่เดียสุดละเนี่ยเสกุเนี่ยเท่าเนี่ยเสกุเนี่ยเดี๋ยวว่าจะเอาเงินเปลี่ยวบุหรี่เปล่าไอ้เดี๋ยวมาเปล่าเนี่ยมาบุดูเนี่ยจะก้าวเปล่าได้ยังตู้เลยมาบุดูไต่ผู้สุดาตัววิ่งตัวไปเอ็งจีเดียก็ควักเข้าตรงนั้นเลยเอ็งจีเดียมาชีเดียยายาวันจีสุดาก่อนเอ็งจีเดียมาชีเดียมีตุ้มียาวันจีลูกคุยลูกคุยวันจีสุดาก่อนเลยทีกันนี่ริชเชสุลาบาสุลามีก็มาเรียกนะริชเชจันโอชินเนี่ยมาเรียกมาได้ริชเชอะไรกูตัวมันเปลี่ยวจะเอาเช่นนี้เราเต็มไปส่วนจ้ะเนาะเราเต็มไปจีมันเนาะโอ้แล้วมาเมื่อไหร่เจ้าเนี่ยอุ้งอาไม่สวยอยู่บ้างแต่เสียบุญนี่เลยเมย์เก่าเต็มลมยาวเนาะเมย์เก่ามาตะคู่ที่จ้าเลยมันเต็มลมยาวมาเส้นยาวก็จะเลยเส้นกุยมาเส้นยาวมาเส้นยาวหายเลยกว่าเนาะกุยเต็มไปได้ไหมแต่เสียบุญที่เสียบุญมาปงเลยเนี่ยนี่เราเดี๋ยวมาแต่เนี่ยนี่ว่าเราก็ปงตัวเนี่ยดูบ้างเลยเที่ยวไปแล้วมาจิตดูปงเลยบริการเนี่ยปงมาละจิตดูเย่ดีโซเทียก็ปงว่าเราใช้ดอกปงว่าเลยก่อนจิตดูดูโซเทียดูเอาน่าจะ
ทีโพสต์งูรูปโพวาลูเบโพมาเรกอนเลยเนาะแต่ซีบิวจนเราชาจีไม่ปะเนาะแต่ซีบิวก็เลยติดซีลูยี่อะไรนะตอนมือสตาร์ทเดทวิลูซาเลนเนี่ยติดซีลูยี่อะไรงั้นยี่บีระแต่ซีติดซีตัวมีเอ็ดซีเนี่ยบิวเนี่ยเนาะมีเอ็ดซีมีเอ็ดซีตัวอะไรแต่ซีบิวก็เลยยี่เดียเดี๋ยวนี้เดี๋ยวแม่ว่ากูยิ่งละมาเลยท้องไปท่าเลยเนาะละมาเลยท้องไปท่าเลยงั้นยี่ไอ้มาสกัดไปลุยอะไรกูยิ่งงั้นยี่หัวมาหัวช้างเลยเลยไปเอาไปไหมนี่เลี้ยงกูคุยไปท่าเลยกว่าเพียงพูดมาแม่กูมาแม่ซอยมาเปลี่ยวลุยจนเอาบรมมาแม่ซอยเนี่ยสกัดมาเปลี่ยวลุยกูยิ่งแม่ไม่รู้ว่าแม่กูลุยยามาตัวเองไปไหมกูยิ่งลุยยาตัวเองไปเลยกว่าเนาะแม่ก็โตเลยงั้นยี่แต่สี่กุลีก็โตเลยคนนี้รู้ว่าสุดที่อุ้งงั้นแม่ซอยก็จนเอาตาอยู่เราไปชี้ดีเลยจ้าเราดีกลีก็คุ้มันได้สักช่องนี่ไปชี้ดีเลยแต่มาละมาเลยท้าวไปท่าแต่เซฟิวแต่เซฟิวแต่มาแม่แม่เซฟิวแล้วก็มาตัวจีเลยดอกนะตัวจีเลยจีเลยเช่นไอ้กูขอไปไหมแต่กูละมาท้าวไปท่าจีเลยมาวิ่งเนี่ยกว่าไอ้เจ้าจ้าปีตาเรียดูดีกว่ากูรู้จักนะเจ้าจ้าปีตาเรียดูดีนะกูจะกล้าบอกจักนะว่าไอ้เนี่ยเพี้ยยี่พ่อได้มาชีเลยเด้ไม่รู้ไม่มีอะไม่เคยรู้ก็ตัวเสียเรื่องดูดีจนเราไม่รู้จริงเนาะเจ้าจ้าปิดตาบุตรนี่เลยที่นี่มาเจ้าจ้าปิดตาสกัดเบี้ยบุตรลูกอะไรมาเตะเสียบิวเตะเสียบิวก็เข้าไปยังนี่เลยมาคุยเต็มไปได้นะคุยเต็มไปได้เลยจนเราตีได้บ่เขยิบไปเลยอะสิยายมาไม่แม่นสอให้เนาะมาอู้งามแม่นสุดตัวเชิงสุดตัวเราได้ก่อนเลยมาตัวอะเตะไปได้จ้ะแต่พอได้แต่พอได้แต่ถ้ามาได้เจ้าจะน่าจะเอาไปด้วยมาแต่เม็ดเพลิดเพลินงานเลยเพลินอยู่ยาไปเลยว่าอุ้งงานไม่สวยกว่าตัวอ่ะมาโอ้ยดูตัวเทียนอะไรวะจ้ะจะน้องเงินเงินตรงว่าเงินเงินตรงว่าจะน้องรู้เช็คอะไรข่าวจะรู้สิเช็คตรงว่าเดี๋ยวก็ถ่อมีเดี๋ยวก็ใช้ชาเลยใช้ชาเลยกันมาแต่ชัวร์ไปเช่นหนูยาไปเช่นหนูบ่เนาะไปเราจะเรามาชี้เรื่องดีกันมาจ้วงผู้รู้สิแต่เช่นผู้ว่ามาจ้วงผู้ไอ้น้าหัวใจชาละเฮียมาโอ้ยมาโอ้ยแล้วกูเลยไปแต่ถ้ามาได้เจ้าจะบ่เนาะอุ้งงานไม่สวยขอรู้ด้วยนะถ้าตามเขาได้เจ้าจะเนาะหรือเพื่อนสิโตตะกี้ตะกี้ไอ้กองไปนี่เนี่ยมีอะไรเนี่ยตรงนี้เลยที่ถ้าตามไปเช่นเดียกันแต่เสียบิวกูเสียขอได้ข่าวมาแต่เสียบิวเลยกันเนี่ยเช่ากูจะมาเพนว่าเช่าด่าเราไม่ได้บอกเนาะปีกว่าเลยกูจะเนาะมาซาบูทาร์เนี่ยนี่มาคุยซาบูทาร์เลยกว่าเนาะซาบูทาร์เนี่ยงานนี่มาละมาลีวันเท่าเลยหรือว่าตีบีโร่เลยเต็มลาเราตัวเราสู้ได้ก่อนนี่ตัวเราสู้ได้ก่อนนี่เงาเจ้าดูเนี่ยดูเลยกว่าเงาเจ้าดูเนี่ยดูเลยกว่าจ้าเราบ่กูมาเล่นไทยวะกูมาไทยจะมาอยู่หรอกฮะเพราะว่าคนอาบีดองสิเข้มไว้เดี๋ยวมาหัวเนี้ยเลยโอ้เตยานักการีก็เลยเตะเบียวได้เนาะดูว่ามาอภิเวชช่วยเพื่อนยิ่งลูกขวาเลยมาจริงจริงเนี่ยยานักการีก็เลยเบียวได้เพราะว่าอุซายนี่ก็เลยเบียวได้เลยเนาะเพราะว่าดูว่าเราคนอาบีดองสิเข้มอารมณ์เนี่ยดูว่าเลยเพราะอุซายไม่สวยแต่มีด้วยกว่าจ้าเราเนาะแกเพี้ยยี่พ่อยกะกูกลัวเองหนูกูเองไงหนูที่ไงหนูพี่ไงหนูคุยไงหนูงี้ไงหนูมาสิดูจิตดูดูกูดอกกูไปเด็กกาวเลยน่ะปูส่งจูดูจูส่งปูดูกูปีดาดูบลูพี่ก้าวไปดูไม่เนาะพ่อยเด็กกาวเลยกะอัตตะสช่องเนี่ยเบสีดีเด็กกลีมาเลยเดียวแต่ละแต่มาลงมือเลยแต่มือเลยแต่มือกันเลยทั่วลาเลยไม่เลยเดียวที่ไม่เลยเดียวเนี่ยเราจะก้าวเส้นเปลือกไม่ยาวชาวจ้าจีเดียพี่เนี่ยเดี๋ยวกาวเลยปูดาเลยน้ำมันเปลือกเลยไม่พี่ยาวกูเนี่ยไม่รังกูมาพี่เรียลูดีก้าไม่เคยเดียวกูมันได้แค่ไหนไม่เชื่อหรอกว่าอย่างที่อยู่กูท้าวแค่ไหนก่อนมันไม่เชื่อหรอกพอจีตุพัดดูสับเบชเจมัสดาเบชเจพาวกูเบชเจพี่อุบิโอกว่าจนนั้นไม่สายอยู่ถ้าตัวเองกูอยู่กูรักกีซ่าถ้าดีวินนี่เนี่ยสายเนี่ยกีซ่าเนาะลูดีก้ากูสั่งเชลูฟูดีอัตยาตัวสูงเลยจีไม่รู้แฟนไม่รู้เป็นยังไงมาตัวสูงเปล่าฮะตัวท่ามาจากไหนอ่ะอยู่ข้างๆเลยอ่ะตรงนั้นเลยอ่ะโดดตัวมาเปลี่ยนเลยกูไม่กูรู้คุยตรงนั้นไม่เคยขแต่ตัวตัวมันว่ามันจะเปลี่ยนไปละอุ้งงามไม่สวยสุดเลยลูกเลยจะน่าเปลี่ยนบุเรียอุ้งงามไม่สวยมีมาลูกมีอะไรบ้างมาสีดนาสีเดียวส่วนยังมีมาไหนเงินอะไรบ้างมาสีดนาสีเดียวส่วนยังตัวตัวมันเนี่ยอยู่ข้าวข้าวตรงนั้นเลยป้ามันจะลูกมองกูเรียกกี่สาวกูจะน่าชอบยาไปไหมเปลี่ยนมาแล้วสุดไอ้สกากูอุ้งงามไม่สวยไปรอมากูเปลี่ยนไปด้วยถ้าไปด้วยมาเปลี่ยนได้หรือยังเจ้าเย่ปงเลยไม่ยาวเนาะถ้าได้ก็เลยเสียไม่ก้องยาวยามาเนี่ยแกเรามาเต็มรูชิดเดียวปารูปักกี้ชอบดูเรื่อยๆตัวยี่อะไรลุยเนาะตัวยี่อะไรลุยแกเป็นลุยพี่อะไรฮะอ
ู้สิเอาหนูก็ได้ก่อนนี่ตั้งพวกพี่พวกเราก็เลิกให้ได้ไหมมันไม่มีจ่าดีละนั่นเหรอนี่ตัวสู้ได้ดูดีเปล่าตัวสู้ได้ดูดีเปล่าดูดีดูก็ตัวจะมองยังไงกันเนาะทางจะอยู่ดีแล้วทีนี้วันนี้ท่านายกู้สเลดีพี่เด็กท้องซาเรียจะมาลุกลุไลเด็กกู้สเลดีโอ้คุยลุกไกลลุไลลุจะมาคุดีไลกุลุยนะแกเจ้าตาสาวเวสุชิโนลุไลเด็กกู้สเลดีเนี่ยปัตตาบิชิโนพาเป็นลูกตาวันอยู่ไปเลยฮะภาษาเนี่ยเอพีตัวบีแต่ยังท้องเนี่ยเปล่าเลยต้องยาละเลียละมันตัวเอพีตัวบีมวยเรื่องยังเบบีตัวบี MMWC อันนี้บีอคุยังเบบีตัวบีแล้ว MMWC อันนี้กู้ซาตัลล่าเร่พาเลสเองกู้ซาเลโกวินิธานาเอกู้ซาเลโรบัสซอทูอาวุยังกงโนเนาะกูสิวยเรามาคุยลูกไก่ลูกไรลูกชิโนดูเรียวชิโนเป็นลูกตาวเองแต่เพี้ยจีเฟย์ก็มีมาสองมาตาดีน้องมีมาสองมาตาดีกูไม่กูรู้คุยตรงกับใครขนาดเด็กกองนี่เพี้ยจีเฟย์ที่ไหนลูกเอ็นไหนลูกจิดูลูกปีดาทงสุดเด็กกองนี่เอ็นยูยูท้อขนาดไหนกองนี่กูไม่กูรู้เพื่อขนาดไหนกองนี่คุยตลอดเพื่อขนาดไหนกองนี่ไม่รู้กองนี่ก็ MMWC ก็เนี่ยไปทาร์เลยยาวไปเลยเดี๋ยวเวลีประชาชนยามางเวตินเดทเอาไหมตินเดทเอากันยามาเนี่ยมาชีเดียมโยงเงินเต็มโยกะเอ็งกว่าทุกคนก็ยาวหนาตินเดทเอาเราแดนที่ตินเดทเอาเราเนี่ยเอ็นยูยูเกี่ยมาชีเดียวันที่สุดเลยกองนี่ก็กูไม่กูรู้เพื่อขนาดไหนคุยตลอดเพื่อขนาดไม่รู้มาเชื่อกูละ MMRC ยามามุสลิมรับผิดชอบคุ้มเงินดีเพื่อการนี้ด้วยลูกขนาดไหนประชาชนมาป่าเดือไอ้ที่ประชาชนไม่รู้ยาบีบล่ะกูไม่กูรู้ป่วยขนาดไหนก่อนนี่ไม่ก็เลยเดียวกูเซฟบุตรไม่รู้ว่าหน้าแม่พี่บุตรไม่รู้เปย์บาตาไว้พี่ไอ้กองมาลีดีแต่ไหนก็ไปทั่วลาลาหูกองมาลีไว้พี่แม่ตู้จำเนี่ยนะบาลามดีเนาะป้าป้าจะนอนไม่ก่อนแล้วเนาะไอ้ไอ้กองมาลีดีไม่รู้เปียวทางไหนกองมาลีดีฮะกูกลัวเนาะลูกดีเนี่ยแล้วแต่เราเด็กก่อนนี่เมียมาลูกโยจีเมนูว่าแต่พูดเพี้ยพูดว่ากูงวยไปได้ก่อนดิอะไรงวยเล็ดตีนเท่าเนี่ยเมนูว่าเสียขนาดยาโตรูซีเอาหนูว่าเมนูวันเสียได้ก่อนดิกูมีกลุ่มเพื่อขนาดได้ก่อนดิคุยตรงกับเพื่อขนาดได้ก่อนดิกูโตรูซีเอาหมดแล้วเนาะโตรูซีเอาเนี่ยเหนื่อยเวลาเราไม่ชิลอยู่แต่สักเช้าเนี่ยไปชิลได้เคลมาเลยเดียวกูเมนูว่าสกาจีเสียงแบบเดียวนั่นลูรีมีอะไรขอตัวเลยกูนั่นเมกูกามาลีก้าไม่เลยบีสักเช้าเนี่ยไปชิลก็มาเลยก็อากูก็ประตูด้วยเนี่ยกูจะพิวิตาเบียวราเลยส่วนพงศ์ยี่สิบกันเนี่ยสิบเนี่ยเบียวราไอ้ที่พงศ์ยี่ก็ตั้งเราสิบเนี่ยงั้นเหรอเนี่ยที่สบายเลยกูไม่กูรู้ว่าขนาดอะไรก่อนเนี่ยคุยตรงกับว่าขนาดอะไรก่อนเนี่ยไอ้ที่พงศ์ยี่ก็ตั้งเราสิบเนี่ยไอ้ช่วยไม่เอาตีเนี่ยเคลมาเลยเดียวเนี่ยสก้าเสียงแบบเบียวเลยไม่รู้ว่าสิบเนี่ยเบียวเราได้ก่อนเนี่ยไอ้ที่ยาโยมาสุลุ่ยเนี่ยดีลุลุลุยาเดียวที่ยาสีมาสุดีลุลุว่าเดียวปกติชอบอะไรก็ไม่เชื่อกูแล้วเนี่ยเพี้ยนี่คุยอะไรก่อนเนี่ยไม่เชื่อกูละไม่เชื่อกูแล้วเนี่ยดูเรื่องจริงแต่ก็งาเดียวเราสี่นี่บีแต่งาเดียวจะชอบเส้นนี่บ้างกันนี่บีไม่ต้องมาเชื่อใจเราอย่างนี้นะเอ็นยูจีควักกระดานมาเชื่อใจเราดีสักช่องเนี่ยเบสีเดียกลีสักตรงนี้เบสีเดียกลีกูไม่ต้องต่อเลยเดี๋ยวมาต้องชาเดียกาวนี่ไม่ต้องมาเชื่อกูแล้วอย่างนี้ไม่ต้องประจันนี่กูตรวจสอบเจอเกเรไม่มาสิบเอ็ดลิปไปแล้วทำไมจูเช่ปุ่ยดูเถอะปีเดียดทำไมงาซีเดียนี่ทำไมงาเองกระบาดมีเหล่าตากาวชาเนี่ยมูไม่ต้องเอท้าบุรีกูเราไม่ต้องชาเนี่ยเนี่ยกาวนี่อ่ะกูท้าวโบลงนี่เด็กเลี้ยงมาเลยดิกูไม่ใช่หนี้เนี่ยกองนี่นั่นมาเจอกูจีมาซาเลยกองนี่ไม่เนี่ยกูพี่น้าพี่เนี่ยเด็กก็อานุรุอูนารุอูบาร์เลอปูรุปกติชอบกูเลยกองนี่ไอ้ลูรีก็ไปยังบ้านรู้สิลีเนี่ยพี่น้าพี่แกเรียลูรีมาหูละเที่ยงสุดเลยพูดเนี่ยพี่น้าพี่แกเรียลูรีมาหูละไม่เนี่ยตัวไหนเดี๋ยวมาพี่น้าพี่แกเรียลูรีมาหูละแต่แกลูรูน้ำเลยเด็กกองนี่กูไปกูรู้ไปขนาดเลยกองนี่คุยตลอดไปขนาดเลยกองนี่ไม่รู้เสด็จการลูดีกูตัวมาเปลี่ยนเนี่ยแต่เนี่ยมีการนี่ด้วยแต่เมื่อวันนี้ทว่าอะไรก้าวมาลีสักตรงนี้เนี่ยทว่าอะไรกว่าช่วยเมียเอาเดบิวต์คลิปมาเลยเดียวไอ้ที่ก้าวมาลีกูรอมาไม่รู้สักการ์ดเสียเปลี่ยนมีอะไรอยู่ทีนี้มาสักช่องนี้ไปสิเดียคลิปมาเลยสักการ์ดเสียเปลี่ยนมีอะไรสักช่องนี้เนี่ยเดี๋ยวเราดีแต่ละเลยไม่รู้ว่ามันน่ารู้พี่ไหนละไม่รู้จะจ้าจี้มันน่ารู้พี่ไหนละแต่ตัวเดียวจะลีเดนีบ้ากันนี่เดี๋ยวพูดยี่เดียวบ้าเจ้าพ่อตั้มอะไรอยู่ไอ้เดียวกูก้าวไปปีบุตรเมนูกว่าเมียนามาพี่อาเย่เป็นไอ้กูนามไปดังกูมาพี่เอเร่ก่อนนี่ก้าเชื่อในกาซีเปิดเมนูสาวชั่มชีละจังเลยเมนูเอวจิวท้าวกันเนี่ยควักเข้าตรงนั้นสาวชั่มชีละเมนูสาวชั่มชีบุละนะเฮียนี่เอวจิเรก้าก่อนนี่ควักเข้าตรงนั้นเมนูสาวชั่มชีละนะเฮียนี่เมนูสาวชั่ม
ม่ใช่เจ้าละกูนั่นไม่ได้กูมาเปลี่ยนเลยก่อนเลยก็เสียช่องนี่ไปชีวิตเด็กเลี้ยงมาเลยเจ้าก็ไม่ใช่เหรอแต่ไม่เสียช่องไม่ใช่ละไม่ได้โดนอะไรจีเอาไหมไม่รู้ฮึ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 เอาไหมเนาะไม่รู้จ้าจ้ามีเยอะสุดเลยก่อนเนาะจ้าจ้าพี่พี่มีเยอะแช่งท่าเลยก่อนเลยนั่นเหรอเนี่ยนี่บาลูยาเหรอไม่รู้บาลูยาไม่มาทำไมน้าโคซาเนี่ยไม่โดนอะไรสุดเลยก่อนเลยก็รู้เมื่อจริงกูเปลี่ยนตาพูดด้วยจีวารีกูผมคุยไปพูดด้วยสัตว์ตัวนี้สั่นเลยเนี่ยไปชีเร่ไม่เคยเดียวเหยียบปีศาจกันตากูดูท่าไปต่อสาเลยก่อนเลยไม่รู้สาจะมาชีดอกเปลี่ยนดอกจะเปลี่ยนแล้วเดียวก่อนเลยคุยต่อหน้าพวกขนาดเลยก่อนเลยนะไม่รู้มาเชี่ยวอะไรอย่างนี้ไม่รู้มาเชี่ยวอะไรไม่ไม่เลี้ยบเยอะแล้วมันเนี่ยกูอีกกูเลี้ยบเยอะแล้วมันเนี่ยสุดก่อนเลยไม่เชี่ยวแล้วไม่เจ้าจ้าไม่พูดอะไรอย่างนี้ตรงกลางไม่สวยตัวอะไรปุ๋ยพันธุ์ก็จะน่าจะชกอะไรก็รักคนอยู่ท่าบีว่าบีรักคนอยู่ท่าบีว่าองค์กลางไม่สวยพี่อะไรมาจะน่าองค์กลางไม่สวยสิมาไม่ใช่ยานี่สาบูอะไรงาไม่สวยสุดเลยอ่ะก้าวก็จะน่าสาบูอะไรอ่ะก้าวเนี่ยจะน่าจวายอะไรเนาะอ่ะก้าวเนี่ยจะน่าโอ้ตั้งเงี้ยพี่เนี่ยต้องขันอะไรตัวเล็กขันไม่ใช่จะไม่ใช่เดียวจะน่าเนี่ยไม่กูรักก็วิเศษเนี่ยตัวจะน่าเล็กขันขันอะไรไม่ใช่ยานี่สาบูเลยตัวมันพังนักว่าจ้าเราฮ่ารู้ที่เราเมื่อกี้เดียวแต่สักเช้าเนี่ยไปชี้เดียวกามาเรียกกูเราสิกามาเปลี่ยวเอลูแต่ลีเซงอาเดชี้เดียวลูดีชาวจ้าจีเดียวไม่รู้ป้าไม่รู้กว่าเมื่อกี้เนี่ยกูได้แค่จ้าเลยก่อนไม่รู้มาเชี่ยวอะไรอย่างนี้ไม่รู้สักเช้าไม่ชี้ละไม่รู้สักเช้าไม่ชี้ละยังอยู่ข้าวเก่าตรงนั้นกูไม่กูรู้ป่วยขนาดเลยก่อนนี่ถ้าตัวจ้ามันเนี่ยเซเบียบเนาะเซเบียบเลยปะอยู่มาเลยแกเปลี่ยวมาหูสิฮะไม่รู้ตาวันอยู่มาเลยลูกทำไมล่ะบางทีเลยส่วนใหญ่ที่บ้านก็ในวิโรลูกก็มาเหมือนที่ทางน้าก็พาเลยส่วนลูเรียพี่ป้ายันเนี่ยฉันรู้ว่าน้องส่งปีเดียที่จะมาดูการซ้ำแม่มาพูดเร็วหรอการซ้ำแม่มาพูดเร็วการซ้ำแม่ตอนนี้เนี่ยพูดมาตอนนี้ตบก้าพูดมาอากูอ่ะซีเว่นมาจะมาลุไลเดียกูจะเลี้ยวคุยลูกไก่ลุไลลูยาวจ้าเนี่ยพี่บียาวจ้าเลี้ยวไว้เนี่ยคุยลูกไก่ลุไลลูจะมาคุยดีแล้วกูจะมาเล่นรอบนั้นสอดทูเอาเนี่ยยังกูเนี่ยเอ๊เปล่ากูดาวดาวในตัวเปล่าจะมาคุยเรื่องตัวบ้านขึ้นในวิดาวดาวสองวิสูดาวดาวสายไข่เนื้อทองฉันเอาคุกเขียนเส้นจะไปเอาเอ๊ะมาเมนูดาวดาวสุดแรกพูดอีกครั้งเลยก่อนเนี่ยเด็กแก่สาวเช่าดีบอกว่ายามาในงานน้าเชื่อว่าเปล่าตาไปบุตรไม่เอาไปเป็นสาวเช่าดีบอกเมนูเด็กแก่สาวเช่าดีบ้างไม่ยังดีดาวดาวดีกูมีกูรู้พูดขนาดเลยก่อนเนี่ยไอ้พี่พูดอะไรก่อนเลยสาวเช่าดีบอกว่าเด็กแก่สาวเช่าดีเมนูชาวจ้าเจี๋ยเชื่อพูดนี่เด็ดนะไม่เคยเรียกกูไว้ใจใครจ้าละช่วยไม่เอาได้บุไม่รู้ยังมีอยู่แล้วไปชีดีเลยไม่รู้ยังทำมีอยู่แล้วไปชีดีเลยไอ้ที่ไม่เคยกูไม่รู้ตายแค่ยาได้ก่อนนี่ไม่สาวเชื่อมชีดได้ยังนี่ไม่รู้สาวเชื่อมชีดละไอ้ยูจิข้าเข้าตรงนั้นไม่รู้สาวเชื่อมชีดละนี่ยังนี่ไม่รู้สาวเชื่อมชีดละตอนแรกไอ้จีก็ตัวไปดูปีตัวมาไปดูนานีไปดูพี่คนนี้ก่อนนี่ไม่สาวเชื่อมชีดละตอนที่ไหนจะได้ก่อนสาวเชื่อมชีดละนี่ยังนี่อุ้งอาเมสุยตอนมาเปลี่ยนเปล่าอุ้งอาเมสุยก็คนนี้ที่ว่าเปลี่ยนตัวได้หลายเท่าบ้างยามาในงานเท่าบ้างสิ่งนี้เดียร์สิ่งนี้เต้นเนี่ยโตไอ้เสี่ยวมาสิ่งนี้ลุยน้องทุกคนมาเต้นเนี่ยโตเลยงาชอบไอ้เสี่ยวมาสิ่งนี้ลุยก็อากรีมุรีเล่าหนี้เดียร์เล่าปลาเล่าเต็มปลาเล่าสุดแล้วมันดีเนาะไอ้เราก็ไปวิ่งต่อหนี้เดียร์ลุยตุ๊บย่อมาเลยที่สกายก็ตัวพยายามทำอะไรสิ่งเป็นเซลล์เรียปูรีก็คนนี้ตัวพัฒนาลุยเนาะแต่เป็นเซลล์เรียสกายก็ตัวพยายามเปลี่ยนหนี้เดียร์โอ้แต่เนี่ยเสียดีกว่าพี่อาเบเดกงเดจิติยาลูรังพี่ว่ามันเป็นเนี่ยเขาบอกว่าเราคุณงามไม่สวยจันทร์ก็เต็มไปเลยเลยยาเลยเนาะคุณงามไม่สวยพี่ว่าเนี่ยมาจันทร์ก็การีก็เว็บพี่ว่าเนี่ยมาเอาตีดีจะจานเนี่ยเช้าวันนี้ก็จะชาบยาเบเม่ชาบยาเบเดฮาริก็เป็นเชื่อมโลกเชื่อเนี่ยตัวเชื่อมแบบนี้เนาะตัวโซ่เนี่ยแม่ก็เลยตัวได้ไปประมาณโอ้ได้แค่ไหนล่ะชีตัวโซ่ก็ได้แค่เลือบบ้างพี่มันตัวเนาะตัวโซ่ปกุยได้แค่เลือบยาเลยจันทร์ก็ปกุยได้แค่เลือบยาจันทร์ก็ปกุยเปลี่ยนได้แค่มาเอาจะน้องกดใจโดนได้ค่ะปู่กูยีไปได้ค่ะงั้นมาปู่กูเรียยาไปได้ค่ะได้ค่ะโอ้มัวอะไรยี่อันนี้ไปได้ค่ะได้ค่ะจะน้องยาเลยแปนเซลูเย่เอากาสีเย่ปู่ดีกูตัวพับไปด้วยยามาในมือสีเย่ไอ้ยาสีเย่ยาสีดีกูที่จ้องสีเย่ปู่กูดีกูตีเดินไปตีเนี่ยแต่แต่ลงท้องเนี่ยก็เนี่ยมาทว่าไม่หายกูไปตีเนี่ยตัวเปลี่ยวไปได้ละเนาะไอ้ลายกูชูดูเดี๋ยวท้องดาวทารีมาจะน้องเนี่ยมาใส่จะมาดาวจะน้องว่าลูกอะไรดีกูรอเราก็ได้ใช้บีว่าบีตัวดูดีอยู่ข้างละอ่ะพี่ตัวอยู่บีกว่าตัวเนี่ยก็ไม่กูเปลี่ยนดาวเนาะจะน้องก็จะน้องเปลี่ยนให้หอกไปเชื่อใจกันนะ
เพื่อนพยายามกอดเลยเอายูจีคว้าเข่าตรงนั้นเลยแต่รู้สึกว่าอเมริกามาชีบาเลยกว่ากูชอบว่าดูแลอเมริกามาชีบาเลยไม่รู้จะการยังเชื่อมาเปลี่ยนยังไงมั้งล่ะฮะจะการยังเปลี่ยนเชื่อมาเปลี่ยนยังไงไม่เคยได้กูมีโอกาสเข้าได้ดูดิแต่รู้สึกว่าดูว่าไม่รู้ลูกตัวนั้นอยู่หูมาเกลามาลีเบลูกหูที่หูมาลีเบลูกญี่ปุ่นมาลีเบลูกมาเปลี่ยนเป๊ะบ้าตายกูมาสกัดยังไม่ชิวเป๊ะลูกมีเจ้าก็มาสกัดยังไม่ชิวไม่รู้ยูมายูมาเลยเว้ยก้าวจีนก้าวจีเลยเว้ยนู่นตอนนี้พูนอจีเนี่ยพัฒนาไปด้วยบางกีตาร์สุดยอดก็เนี่ยพัฒนาไปด้วยนัทเอาเนี่ยนัทเสด็จคุณเนี่ยสาบานเนี่ยมีโอซีสามพิวเวอร์เนี่ยดูสอบพิวท่าละไอ้เลดี้มีเนื้อสีเนาะเฮ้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 มีโน่ตัวเลยเดี๋ยวมากลีมาเลยดีกูกูยังมีอยู่เลยดีกูกูยังทำมีอยู่เลยดีกูจีจีดีตัวเลยจีจีดีตัวเลยฮะพอจีนเรื่องเนี่ยจีดีตัวเลยลูกเอฟอาร์ดีตัวเลยลูกเปลี่ยนกันเลยฮะอะกูไปมาเลยกว่าอย่างนี้ไอ้ตัวเลยเปลี่ยนไม่ได้จ้องนี่มาละป้องนี่มาละไม่เคยเดียวเนี่ยเราไม่รู้ว่ามันเชื่อได้กันเลยไอ้คนนั้นว่ากระเช้าบ่อนี่กว่าซะเอาเปลี่ยนอะไรจะการเรียมาเอ็นยูจีมาชีดีเด็กคนนี้เอ็นยูจีเล่าขันปีเดียดีกูไอ้ที่เกษียณเดียเล่าขันปีเดียดีกับเปียนต้าเลยไหมต้าเล็ตต้าเนี่ยจ้าบีไม่รู้เช่นจะเปียนต้าเนี่ยจ้าบีเอ็นยูจีคว้าเข้าตรงนั้นเลยเอากับปีเดียดีใจเดียปีเดียดีก็ลงป่าวป่าวไม่รู้ปูนักเอาตัวใจเลยไหนรู้เช่นไม่รู้น่าสักก้าวไม่รู้ไหนตัวเลยไม่รู้เปลี่ยนอะไรแล้วอะไรเกษียณบ่อนี่กว่าจะเอากับไม่รู้เช่นจะเปียนยันได้ปีนี้ไม่รู้พับย้อยได้ยังเกษียณบ่อนี่จะพัฒนาภาษาเยอส่วนของการสร้างองค์การในปีเดียวเอ็นยูจีเนี่ยเอ็นยูจีเล่าขันปีดีเอฟดีปูนักการ์ยังแต่ก็ไม่รู้อารมณ์ป้องจะตัวได้จริงปูนักการ์ก็ไม่รู้นายแม่สุรุษีที่กันนี่นายกันโอซิแม่โอจีก็โอซีเย่สิทธิ์แต่ก็ไม่รู้ตัวได้หรือนายมีรูปยูท่าเลยไอ้เราไม่รู้เช่นยังกูเลยจะได้ปีนี้บีก็เช่นวารีมาเช่นวารีเรียมาชงกูแต่แค่ปีเดียวสิเด็กก็ปูเนี่ยทุเรียกมาเมียเนี่ยทุเรียกจ้าลูกชิไอ้ยูอาร์ดีเปียชินีเลยไอ้ยูจีมาชินีเลยปีเดียดีเมนูเนี่ยทีเอ็นเอลเอต้าฮัปเปล่าแล้วนักการพูดดีดูกูขอไปดูกระเช้าดีปูนั่นอยู่อันยาดีตามาตัวอันที่ไต้หวันพอสองบาลูเมนูเปียวเลยบาลูเปียวเลยบีกระเช้าวันเปียชินีละฮะไอ้ยูจีเอจะพัฒนาดีจ้าไอ้ยูจีเอปีเดียดีจ้าเช้าวันเปียชินีละไอ้ยูจีเนี่ยเช้าสองปีเดียดีจ้าสุรากูกระเช้าปูนั่นอีกวันสองวันชาบีอันเลยบีเช่นบ่าวเราอีกวันสองวันก็เช่นปีนี้มาสิบปีเดียวก็ไม่รู้ลาบุเช้าวันนี้มาสิบปีเดียวก็ไม่รู้ลาบุไม่รู้อันยังอีตาก็อันยังก็ตัวนี้ยี่ว่ามาสิบปีเดียวก็ไม่รู้ลาเลยถ้าเจ้าก็เช่นนี้ปูนั้นอยู่ปัดเจดีแต่ปีเดียว KIA ปูนั้นอยู่ปัดเจดีแต่ปีเดียวอันยังอีตามาสิบตัวได้จ้าบ้าหรือพี่ก็ขานี่บีอันยังตอนนี้ไม่รู้มีมีตีไปเจ้ากว่าเนาะตีไปเจ้าเอวจีคว้าเข้าตรงนั้นไม่รู้ป้าเชียร์เลยไม่รู้เชียร์ลูกยาละไม่รู้เชียร์ลูกยาละคว้าเข้าตรงนั้นก็เชียร์อะไรเดี๋ยวมาเชียร์อะไรเดี๋ยวมาเนี่ยอยู่วิโดเสียดายกูมาสู้มาปูเนี่ยตัวเท่าดอกเท่าดอกเลวลูกข้ามโลกเนี่ยเก่าเลยมิโนเชียร์ยังมาปูเนี่ยเอวจีเอวงจีสุดเลยก็มิโนกูก็เชียร์นี่กันเนี่ยมาท้าเราเนี่ยมาปีเราอันยาตาลีเชียร์กูเปลี่ยนได้ขนาดนี้บีนี่ป้าเจ้าเวรเลยย่อนกูไม่กูรู้ป่วยขนาดเลยก่อนเลยคุยตอนมาป่วยขนาดเลยก่อนเลยขอร้องให้ปีเลี้ยบสันนี่สาวิโดกูรู้กูจะเปลี่ยนได้ขนาดเลยก่อนเลยไอ้กูโดดตัวจอมมองว่าเมนูกู M N W C ก็ไปหาได้ตีนทองกี่สาวไปตัวดีละ M M R C ก็ลูกค้าหน้าได้ภาษาดีกว่ามาช่วยดูเมนูเอวจีวันจีดีไปก่อนในชาบยาเยี่ยวเมียนมาหรือมุสลิมหรือผู้จีกุมยูนิตี้พูดกันนี่เราจะได้ภาษาในชาบยาได้ดูเมนูปลาเปียวเยี่ยวเมนูปลาเปียวเยี่ยวเลยยี่ขวากาวตรงนั้นเมนูตัวยาปีเรียท้าวปูเลยพี่นี่เด้อหรือเชื่อสุดยอดกามาลีแต่เสียช่องในเบสิเดียกามาลีนัทเอาเนี่ยนัทเซเนตคุณในดวงวาสต้องในใบชีวมั้ยที่เกลี้ยมาลีสีกาในดวงลูกค้าสาวในกองนี่ที่ไม่เกลี้ยเดียวกูงาตมีอยู่ไปงาเยี่ยอยู่ไปสุดยอดหน้าตาเจ้ามาชีในกองนี่ไม่รู้อยู่เยี่ยมาลูลูน้ำในในกองนี่กว่าลูลูน้ำในเดียไม่มาจีดีตัวสู้อเมริกามาในเดียกว่าอเมริกามาชีในเดียปาเล่ไม่รู้จะอะไรอะไรสิ่งใดกันที่ทว่าอะไรสุดเลยโตไม่มีเว็บบ้าโตไม่ไม่ยุ่งจีโตมันล่ามาป่าเต้นูไม่รู้ยังอีเดนจะมาเอาลูอเมริกามาชีเดียไม่มาโยจิมยาพ่วยชาวจ้าโยจิมยาพ่วยลูโซจิมยาพ่วยลูเบจิมยาพ่วยอะไรก็มาเลยเวชเชสุเรก็มาเลยกิสานะพัฒนาเนี่ยมันต้องไปเที่ยวเลยไปเที่ยวเลย
เนี่ยเลยเดี๋ยวเหมียวได้ได้คลีดีกูเมนูก็ต้องชาเลยพงศ์หน่อยจีดีกูจะพัดตบอะไรเพียงเนี่ยเมนูต้องชาเลยก็เช่นพงศ์หน่อยกวนซ่าเมนูอยู่ๆท้าวกันเนี่ยตัวเดียวคือเมนูกูนู้จีกันเลยสู้จีเลยนู้จีเลยปู้จีเลยเมนูเพี้ยกูเมนูปลุกเพี้ยแล้วนั่นไม่ได้ล่าอะไรละเมนูมาคว้าว่าเราบาร์เราเลยนั่นไม่ชีดีเลยยิ่งคว้าก็ปลุกเพี้ยแล้วเนี่ยบาร์ลงไหมเอเจนต์ก็ชิจาวาดีบาร์ดีกันนี่สเตเดียมมาลาตเซเน่ชาวนี่นัทชาวนี่นัทเซเน่ตรงนี้เพื่อที่พ่อจะไปนี่แหละกูโกลเวนุโซทีดูมาไปกองนี่เดียวกูยังไม่เจอกูตั้งผู้ด้วยลูกเขยได้กองนี่มีมาสองมาตายอันที่ดอโรซีเอาตัวนี้ไม่มาจีเดียวกูคนนี้ไปดูแลดูเดียวกูตั้งผู้ด้วยพยายามไปดาวูซีดูแลผู้ซีเอาหนอนนั่นแม่มีมีเปรียบไม่เจอกูวันเสาร์ได้กองนี่ก็ลุยเงี้ยจีดีมีสองมาไปไม่รู้ฮะยังจีเนี่ยจันทร์รู้สุนีไปไม่รู้ไปได้กองนี่ลูลูน้ำเลยได้กองนี่มีโนริกูมาด้านเดียร์อะไรทีนี้ดีไลน์เนี่ยดูมาด้านเดียเนี่ยลูมาส่งมาตาเลยลูมาส่งมาเลยไม่มาเยอะดียาวจ้าเยอะดีนั่นไงเปล่าเนี่ยควักเข้าตรงนั้นอีกควักเข้าตรงนั้นเลยกูไม่กูกูรู้ป่วยกูกล้าเลยปีนาเราอยู่ท่าเรือเก่าเลยปังลีรีไปเรียกประสานกูอยู่ดอกกูรู้มีเช่นเปียตาเรือเก่าเลยนะสู้จีเดียนู้จีเดียปู้จีเดียไม่รู้นั่นไม่ได้รอดล่าเลยก่อนนะนั่นไม่ได้ล่าเลยกูรู้มีเช่นกูเปียตาพูดว่าอเมริกามาออกไปเรือเก่าเลยไม่รู้มาด้านไหนท่าอะไรกว่าเนาะไม่รู้เรื่องมาด้านไหนท่าเลยก็รู้อยู่เช่นเดียวไม่เคยเดียวกูเลยเป็นคนรีไม่รู้ว่านักการีโจด่าเนี่ยทูเสียการีไปการีด่าเนี่ยทูนั่นมาเยี่ยมมาสานอะไรเก่าเลยไม่รู้ยังไม่รู้เลยไม่รู้ชิมาตีเรียกข้าจ่ายไม่รู้เช่นเดียวแต่รู้ตีเรียกข้าจ่ายไม่รู้กูเยี่ยมสานอะไรไหมกูเยี่ยมมาสานอะไรไม่มาเยอะดิอเมริกันนั่งยาวเตะสบ่าวดินั่งยาวเตะสบ่าวดิเมนูบัวสดได้สดได้มาเมนูยูมาเรียได้ไหมเมนูดูท่ากองงอไม่จบลูเชียมาเนี่ยนะมาพ่อเนี่ยลูดิพี่บาจีกว่าเมนูพี่จ้าบาจีแล้วอะไรข้าจะเนี่ยงาลูดิอะไรคุณลูกเนี่ยลูดิพี่บาจีเนาะงาลูคุณลูกไปไหมเมนูยูมาไม่กูเมนูเนี่ยนะติงเนี่ยลูพี่บาจีสุดดาวเนี่ยกูไม่กูรู้เว้ยขนาดไหนกาวนี่ไม่เคยได้กูไว้ใจใครได้กาวนี่นั่นมาเจ้ามาสานได้กาวนี่ลูลูเจ้ากูเจ้ามาสานได้กาวนี่ตุ้มยาไปจากกันละกูสายเดียวกูรู้มือจิ้มเปลี่ยนได้เลยก่อนเลยอารมณ์ไหมอีเจ้าเปลี่ยนชิ้นยาวไป